بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އާދެ، ހަނދުމާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު މިއަދުވެސް ހަނދުމާގެ އާ ޕްރޮގްރާމަކާއެކީގަ ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދުނިޔެއާ އާޚިރަތުގެ ގުޅިފައިވާ ކަންތައްތަކުގެ ތެރެއިން ތިޔަބޭފުޅުންނަށް އާ ދަރުސެއް، އާ ފިލާވަޅެއްގެ ހަނދުމަ އާ ކޮށްދިނުމަށްޓަކާ، އަލުން މުރާޖާ ކޮށްލާ ހަނދާން ނެތިފަވާ ކަންތައްތައް ނޫނީ ހަނދާން ހުރި ކަންތައްތައްވެސް އަދި އިތުރަށް ބަލާލާ، މި ކަންތައްތަކާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އާދެ، މިއީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކޮންމެ ހޯމަ ދުވަހަކުން ބުރާސްފަތި ދުވަހަކަށް ކޮންމެ ދުވަހެއްގެ 11 ގަޑި 0 މިނެޓުން ފެށިގެން ގާތްގަނޑަކަށް 50އަކަށް މިނެޓަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ގެނެސްދޭ އުސްލޫބަށް ބަލާއިރު، ގެނެސްދޭ އިރުގަ މި ހިމެނޭ ކަންތައްތަކަށް ބަލާލާ އިރުގަ ކޮންމެ ދުވަހެއްގެ ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ މި ވާހަކަ ދެއްކެނީ އެ ދުވަހަކަށް ކަނޑައެޅޭ ވަކި މައުޟޫއަކަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނާ އެކީގަ ކޮންމެ ދުވަހެއްގެ ޕްރޮގްރާމުގަ ވެސް އެ މައުޟޫއަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލާ ތިޔަބޭފުޅުންނަށް ދީނީ ނަޒަރަކުން އެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ދީނީ އިލްމުވެރިންގެ ތެރެއިން ދެ ބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގެން ދެއްވާ. އާދެ، އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެން ހާއްސަ ވަކި މައުޟޫއަކަށް ވާހަކަ ދައްކާނީ، އަޅުގަނޑުމެންނާ އެކީގަ އެ މައުޟޫއަށް އިންސާފު ކޮށްދެއްވުމަށްޓަކާ ދެ ބޭފުޅަކު ބައިވެރިވަޑައިގެން ދެއްވާނެ. އެގޮތުން އަޅުގަނޑާ ހަމަ އެންމެ ކައިރިން ފުރަތަމަ ޝޭޚް އަޙްމަދު މައުމޫން އަދި ޝޭޚް ނިމާލް މުޙައްމަދު ދެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް މަރުޙަބާ. އިނގޭތަ؟ އާދެ، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑު މި ފާހަގަކޮށްލި ފަދައިން ވާހަކަ ދައްކާނެ މައުޟޫ، އަޅުގަނޑުމެންނާ އެކީގަ މި ޝޭޚުން ބައިވެރިވަޑައިގެން ދެއްވާނީ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ މައުޟޫއަކީ، އާދެ، އަޅުގަނޑު ކުރިން ވެސް މި ފާހަގަކޮށްލި ދެ ދުނިޔޭގެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ މި ހަނދުމަ މި އާކުރަނީ އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ހަޔާތާ ވެސް ގުޅިފައިވާ މައުޟޫތަކަށް. ހަމަ އެގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ މައުޟޫއަކީ ކުށްފާފަ އާންމު ކުރުމަކީ އުގޫބާތް އިތުރުވާ ކަމެކޭ. އަޅުގަނޑުމެންނަށް ހަމަ ދެކެވޭ ވާހަކަތަކެއް، އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ގިނައިން ދައްކަން ޖެހޭ ވާހަކައެއް، ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދައްކަން ޖެހޭ މައުޟޫއެއް މީ. އަޅުގަނޑުމެންގެ މައުޟޫގަ ކުށްފާފަ އާންމު ކުރުމަކީ އުގޫބާތް އިތުރުވާ ކަމެކޭ. މި މައުޟޫގެ ތެރެއިން މިއަދު އަޅުގަނޑުމެން ޕްރޮގްރާމުގަ ވާހަކަ ދައްކަމުން ގެންދާނީ ތިޔަބޭފުޅުންނަށް އިރާދަކުރެއްވިޔާ ބޭނުންތެރި މައުލޫމާތުތަކެއް، ތިޔަބޭފުޅުން ހަނދުމަފުޅު އާވާނެ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މިއަދުގެ ޕްރޮގްރާމުގަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ. ޝޭޚް ނިމާލް، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން މި ފަށަނީ ކުށްފާފަ އާންމު ކުރުމަކީ އުގޫބާތް އިތުރުވާ ކަމެކޭ. ދެން ފުރަތަމަ މައުޟޫއަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކުށް ފާފަ ދެ ބަހެއް އެބަ ފެނިގެންދޭ. ކުށާ ފާފަޔާ މި ތަފާތެއް އެބަ ވޭތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن والاه. މި ޢަރަބި ބަހަށް ބަލާފި ކަމުގަ ވާނަމަ، މި ކުށަކީ އެއީ ހަގީގަތުގަ ސައްޔިއާގެ މާނާގަ ނުވަތަ ޚަޠީއާގެ މާނާގަ މި އައިސްފަ މިއޮތީ. އިނގޭތޯ؟ ނުވަތަ ޛަންބު. އެއީ މި އޭގެ މާނައަކީ ބޭނުން މި ކުރެވެނީ ސައްޔިއާ، ޚަޠީއާ، ޛަންބު. އިނގޭތޯ؟ ފާފަޔަށް ބޭނުން މި ކުރެވެނީ ކަލިމައަކީ އިޘްމު. އިނގޭތޯ؟ އެހެންވީމަ މި އަނެއް މީގެ މި ޖުމްލަކޮށް އެބަހުރި ބަހުގެ ގޮތުން ބަލާއިރުގަ ތަފާތުތައް. ކުށަކީ، މި ކުށަކީ ކޮބައިކަން، އެއީ އޭގެ ޒާތުގަ، އޭގެ މި ކުށަކީ އޭގެ ޒާތުގަ އެއީ ނުބައެއް ނުވަތަ ގޯހެކޭ. މި ފާފަ މި ސައްޔިއާއަކީ ނުވަތަ ޚަޠީއާއަކީ އެއީ މި ކުށުގެ މާނާގަ ބޭނުން ކުރެވޭ، ޢަރަބި ބަހުގަ ކުށުގެ ކުށް ދިވެހި ބަހުން އަޅުގަނޑުމެން ބޭނުން މިކުރާ ކުށް ނުވަތަ ނުބައިކަން. އެ ކަލިމައިން ޢަރަބި ބަހުގަ ބޭފުޅުން ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭ ކަލިމަތައް ދެންމެ އަޅުގަނޑު މި ދެންނެވީ އެއީ އައްސައްޔިއާ، އަލްޚަޠީއާ، އައްޛަންބު. އެގޮތުން ބަލާއިރު އައްސައްޔިއާގެ މާނައަކީ އޭގެ ޒާތުގައި ނުބައެކޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަލްޚަޠީއާއަކީ އެއީ މި ރަނގަޅަށް ވެސް ކުރެވިދާނެ ނުވަތަ ގޯސްކޮށް ވެސް ކުރެވިދާނެ ކަންތައްތަކެއް ނުބައިކޮށް އޭނާ ގަސްތުގަ ކުރުން އެ މާނާގަ އެ މި އަންނަނީ. އިނގޭތޯ؟ މި އަލްޚަޠީއާ. ދެން ޝަރުޢީ ގޮތުން ބަލާއިރު ހަގީގަތުގަ އިނގޭތޯ؟ މި ކުށެއްވިޔަސް މި އައްސައްޔިއާއެއްވިޔަސް އައްޛަންބެއްވިޔަސް އަލްޚަޠީއާއެއްވިޔަސް މި ގާތްގަނޑަކަށް ހަމަ އެއް މާނައެއްގަ ބޭނުން މި ކުރެވެނީ. އިނގޭތޯ؟ ދެން ދިވެހި ބަހުން އަޅުގަނޑުމެން އަނެއް ކުޑަކޮށް މީގެ ތެރެއަށް ވަދެލާ ހިނދުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކުށާ ފާފައެއް އަދި ޢަރަބި ބަހުގަ ވެސް އަދި ޝަރީޢަތުގަ ވެސް ކުށަކީ ފާފަޔަކީ މިހެން ބުނެލީމަ، ކުށަކީ އެއީ ހަގީގަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ އެކަން މަނާ ކުރައްވާފައިވާ ކޮންމެ ކަމެއް، މުންކަރާތުގެ ތެރޭގަ ހިމެނޭ ކޮންމެ ކަމެއް ކުށުގެ ތެރެއަށް ވަންނާނެ. އިނގޭތޯ؟ އެއީ ދެން ހަމަ އޭގެ އިތުރަށް މިސާލަކަށް ގާނޫނީ ގޮތުން ހުރި ކަންތައްތައް ވެސް ހަމަ މި މުޚާލަފާތްތައް ވެސް ނުވަތަ ގާނޫނީ ގޮތުން މަނާ ކަންތައްތައް ވެސް ހަމަ އެ ކުށުގެ ތެރެއަށް ވަންނާނެ. އިނގޭތޯ؟ އެއީ އިސްލާމީ ޝަރީޢަތާ ޚިލާފު ނުވާ ގޮތަށް އެތުރިފައިވާ ކަންތައްތައް އެއީ ހަމަ ކުށް. އިނގޭތޯ؟ ޝަރީޢީ ގޮތުން ބަލާއިރު ކަމުގަ ވިޔަސް. ދެން ފާފަޔަކީ، އިނގޭތޯ؟ ކުށާ ފާފަޔާ މި ދެމެދުގެ ތަފާތަށް ބަލާފި ކަމުގަ ވާނަމަ، މި ކޮންމެ ކުށަކީ އިނގޭތޯ، ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، ކޮންމެ ނުބައި ކަމަކީ އެއީ ފާފަ ހައްގުވެގެންދާ ކަމެއް، ޢުޤޫބާތް ހައްގުވެގެންދާ ކަމެއް އިނގޭތޯ. އޭގެ ފާފަ އެކުލެވިގެންދާ ކަމެއް. އެހެންނަމަވެސް، މި އެ ފާފަ އޭނަޔަށް މިސާލަކަށް ތައުބާ ވެވިދާނެ އިނގޭތޯ. އެހެންވީމަ އޭނަޔަށް ލިބުމާ، އޭނަޔަށް ހައްގުވުމާ، އަދި އޭނަޔަށް އެކަން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި އޭނަޔަށް ކުރިމަތިވުމާ ލިބުމާ މީ ތަފާތު ދެ ކަމެއް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ ކުށާ ފާފަޔާ، އެއީ ކުށަކީ އެއީ ނުބައި ކަންތައްތަކެކޭ، ފާފަޔަކީ އޭގެ ސަބަބުން އޭނަޔަށް މި ލިބިގެންދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރުހިވޮޑި ނުގަތުމާ އަދި އެއިލާހުގެ ޙަޟްރަތުން އަންނަ ކޯފާއަށޭ ފާފައޭ މި ބުނެވެނީ އިނގޭތޯ. މި ޝެން މަމުން އަޅުމެން ހަމަ ކުށްފާފާގެ ވާހަކަ ދައްކާއިރުގަ، ފާފަތައް ކުރެވޭ ވާހަކަ ދައްކާއިރު، އިންސާނުންގެ ނިސްބަތުން ބަލާލާއިރުގަ، އަޅުމެންނަކީ ފާފަ ކުރެވޭ ބައެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަ ކުރެވިގެން މިދަނީ. އަދި އަޅުމެންނަށް އިސްލާމް ދީނު ބަލާލި ކަމުގަ ވީނަމަވެސް، އެކަންތައްތައް މަނާ ކުރައްވާފަ ވީ ކަމުގަ ވީނަމަވެސް، ނަހީ ކުރައްވާފަ ވީ ކަމުގަ ވީނަމަވެސް، އިންސާނުންގެ އިންސާނީ ފިޠުރަތަށް ބަލާލާއިރު، ފާފަތަކަށް ހުށަހެޅިގެން ދާ އަދި ފާފަތައް ކުރެވޭ ބަޔަކަށް މިވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިޖެހެނީ ފާފަތަކުން ސަލާމަތްވުމަށް، ވީހާވެސް ބޮޑަށް ފާފަތަކާ ދުރުހެލިވުމަށް، ފާފަތަކާ ކައިރިނުވެ، ފާފަތަކާ އަރާ ނުގަނެ އުޅެވޭތޯ. ފާފަތަކުން ސަލާމަތްވުމަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އަޅުގަނޑު މި ސުވާލުގެ ޖަވާބަށް ދިޔުމުގެ ކުރިން ހިތަށް ދެންމެ މި ޝޭޚް ނިމާލް ވިދާޅުވި ވާހަކަޔާ ގުޅޭ ގޮތުން އަދި ހަމަ އިތުރަށް ހަމަ ކުޑަކޮށް އެއްޗެއް ދަންނަވާލާނަމޭ. އެއަށް ފަހުގަ ސުވާލު ޖަވާބަށް ދާނެ. އެގޮތުން ބަލާއިރުގަ މި ކުށާ ފާފައިގެ ވާހަކައިގެ ތެރޭގަ އަޅުމެންގެ ތެރޭގަ ހަމަ ބައެއް ފަހަރަށް ހަމަ ދެކެވޭ ވާހަކައެއް މިސާލަކަށް މި ގާނޫނީ ކުށެއް ކޮށްގެން އޭނަ ފާފަވެރިވާނެތޯ؟ އިނގޭތޯ؟ މިސާލަކަށް ގާނޫނު އެއީ އަޅުމެން ހަދާފަ ހުރި އެއްޗެއްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެން އަޅުމެން ހަދާފަ ހުރި ގާނޫނަކާ މިސާލަކަށް ޚިލާފުވިއްޔޭ. ނުވަތަ އެކި ގައުމުތަކުގަ އަމަލު ކުރާ އުސޫލުތަކާ ގަވާއިދުތައް އެއިން ގަވާއިދަކަށް ނުވަތަ މި ގާނޫނަކަށް ޚިލާފު ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ހާލަތުގަ އޭނަ ފާފަވެރިވާނެތޯ؟ ހަގީގަތަކީ، މި އަޅުމެންނަށް އަންގަވާފަ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އެބަ، "أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم." އެހެން ﷲ އަށާ ރަސޫލާޔަށާ އަދި އަމުރުވެރިންނަށް ކިޔަމަންވުމުގެ ވާހަކަ އެބަ އޮވޭ. އެހެން އަމުރުވެރިންނަށް ކިޔަމަންވުމުގެ ވާހަކައިގެ ތެރޭގަ މިއޮތީ އުރެދުމަކަށް ނުވަތަ ފާފަޔަކަށް ނުވާ ކޮންމެ ކަމެއްގަ، މި އަމުރަށް ކިޔަމަން ގަތުމުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެން މިސާލަކަށް އެތަނެއްގަ ހެދިފަ އޮންނަ ގަވާއިދަކަށް ނުވަތަ އުސޫލަކާ ޚިލާފަށް މީހަކު ކަމެއް ކޮށްފަ، އޭނަ މި ބުނަނީ މި މިސާލަކަށް މި ޤުރުއާނުގަ ޙަދީޘްގަ ނެތޭ. އެހެން ވެއްޖިއްޔާ މި ތިމަންނަމެން ނުޖެހޭނެ ކޮންމެ ކިޔަމަން ވާކަށެއް. އެކަމަށް އަޅުމެން ވިސްނާލަންވީ ކަމަކީ މިދަންނަވާހެން މިދެންނެވި އާޔަތުގަސް އެބަ އަންގަވާފަވޭ ތިން ބައެއްގެ ވާހަކަ. މާނައަކީ ﷲ އަށާ ރަސޫލާޔަށާ އަދި އަމުރުވެރިންނަށް ކިޔަމަން ގަތުމުގެ ވާހަކަ. އެހެންވީމަ އެއާ ގުޅިގެން މިއަންނަ އަސްލު ކުށާ ފާފަ ކުށުގެ ވާހަކައިގެ ތެރެއިން ބޮޑަށް މި ވާހަކަ މި ދަނީ. އިނގޭތޯ؟ ފާފައިގެ ވާހަކައިގެ ތެރޭގަ ބޮޑަށް މައިގަނޑު ގޮތެއްގަ މި އަންނަނީ އަސްލުގަ މި އަޅުމެން މި އާއްމުކޮށް ކިޔަމަން ނުވަތަ ބޮޑެތި ފާފަތަކެއް. އެހެން ބޮޑެތި ފާފަތަކުގެ ވާހަކަޔާ ދެން އަދި އޭގެ އިތުރުން އެބަ އޭގެ ތެރެއަށް ވަދެގެން އެބަ ދޭ މި އަޅުމެންގެ ތެރޭގަ މި ބައެއް ފަހަރަށް އެބަ ދޭ ނުތޯ ބިދުޢައިގެ ކަންތައްތައް، ޚުރާފާތުގެ ކަންތައްތައް. މާނައަކީ ދީނުގެ އަސްލުތަކު އުސޫލުތަކުން އެއްވެސް މި ކީރިތި ޤުރުއާން ނުވަތަ ސުންނަތުން އަދި މި އިސްލާމީ ޝަރީޢަތު މަޞްދަރުތަކުގެ ތެރޭ މި ހިމެނޭ އެއްވެސް މަޞްދަރަކުން ސާބިތުވާން ނެތް ކަންތައްތަކެއް އަޅުމެންގެ ތެރޭގަ ކުރަމުންދާ ދިޔުން. އޭގެ ސަބަބުން އޭގެ ޒާތުގަ މި އަޅުމެންނަށް އެ ފާފައިގެ ތެރޭ ފާފައެއް ކުރުމަތި ދެމިތިބެވޭ އެބަ. މާނައަކީ އަޅުމެން އެ ކުރާ ކަމެއް ބިދުޢައިގެ ނުވަތަ ޚުރާފާތުގެ ކަމެއް އަޅުމެން މި ކުރަނީ، އެއީ ދީނުގެ ނަމުގަ ކުރަން، ދީނުގެ ނަމުގަ ކުރެވޭ ކަމެއް ގޮތުގަ މި ކުރަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ކަމަކީ އެއީ އޭގެ ސަބަބުން ފާފައެއް މީހާ މި ނުވަތަ އެއަށް އެކަން ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އެކަމުގެ ސަބަބުން ފާފަވެރިވާނެ ކަމެއް. ދެން އަނެއް ކަމަކީ އަޅުމެން މި ވިދާޅު ސުވާލުގަ މިސާލަކަށް މި އިންސާނުން ސަލާމަތްވުމަށްޓަކާ މި ކުރެވިދާނެ ކަންތައްތަކެއްގެ ވާހަކަ. މި އަޅުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ މި ދެ މަގަށް މަގު ދައްކަވާފަ، އިންސާނާ ހެއްދެވުމަށް ފަހުގަ އިންސާނާ ދެ މަގަށް މަގު ދައްކަވާފަ، އިންސާނާ އުޅެންވީ ގޮތާ އުޅެގެން ނުވާނެ ގޮތްތަކާ ބަޔާން ކުރައްވާފަ މިއޮތީ. އެހެން ބަޔާން ކުރައްވާފަ އިންއިރުގަ އެ ހުރިހާ ކަމެއް ދަނެގަތުމަށްޓަކާ އިންސާނާ ބުއްދި ދެއްވާފަ މިއޮތީ. އެ ބުއްދި ދެއްވާފަ އިންއިރުގަ އެ ބުއްދީގެ ބޭނުން އިންސާނާ ކުރާ ގޮތަކުން އިންސާނާޔަށް މި އަންނަނީ މި ފުރެދުމާ މި ކާމިޔާބުގެ ކޮޅަށް ދެކޮޅުން އޭނަ މި އިޚްތިޔާރު ކުރެވޭ ކޮޅު މި ފެނިގެން ދަނީ އެ ހިސާބުން. އެހެންވީމަ، އެފަދަ ކަންތައްތަކުން ނުވަތަ މި ކުށްފާފަތަކުން މީހާ ސަލާމަތްވުމަށްޓަކާ އެންމެ ފުރަތަމަ ކަމަކަށް ކުރަންޖެހޭ ކަމަކީ އޭނާގެ ހިތް ﷲ އަށް ގުޅުވާލުން. އިނގޭތޯ؟ އޭނާގެ ހިތް ﷲ އަށް ގުޅުވާލުން އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ، ﷲ އާ އޭނާގެ ހިތް ގުޅުވާލެވޭ ހިނދުގަ މި އޭނަ ވިސްނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެ ގުޅުން އޭނަ ރަނގަޅު ނުކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ ކުރިމަތިވެގެންދާނެ ކަންތައްތަކެއްގެ ވާހަކަވެސް އެބަހުރި ބަޔާން ކުރައްވާފަ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީނަމަ އަޅުމެންނަށް ފެންނަން ހުރި މި ކަންތައްތަކަށް ބަލާއިރު މިސާލަކަށް މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަމުރުފުޅުތަކަށް ކިޔަމަން ގަތުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ، ﷲ އެމީހަކަށް މަގު ދައްކަވާނެ އެކަމަށް ތައުފީޤް ދެއްވާނެ. އަޅުމެން އާއްމުކޮށް މި ހަމަ ދުޢާތަކުގަސް ހުކުރު ޚުޠުބާގަސް މި ކިޔަނީތާ، މި ތައުފީޤް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީތާ. އެހެމަ ހެޔޮ ގޮތް މިންވަރު ކުރެވުމަށް ދުޢާ ކުރުމަކީ ނުވަތަ ރަނގަޅު ގޮތް ދެއްކެވުމަށް އެދި ދުޢާ ކުރުމަކީ އަޅުމެން ކުރަން ޖެހޭނެ ކަމެއް. ހަމަ އެހެންމެ މިސާލަކަށް މި އަބަދުމެ، މި ހަމަ މި މިސާލަކަށް އަޅުމެންނަށް މިއޮތީ ފަރުޟު ފަސް ނަމާދު ކުރަން އަންގަވާފަ މިއޮތީ. އެހެމަ ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން އަދި ޤުރުއާން ކިޔެވުމާ މިކަންތައްތަކަކީ ވެސް މިފަދަ ކަންތައްތަކުން ކުށްފާފަތަކުން މީހާ ސަލާމަތްވުމަށް މަގުފަހިވެގެން ދާނެ ކަމެއް. އެކަން އަޅުމެންނަށް އެންމެ ރަނގަޅަށް މި ބަޔާން ކުރައްވާފަ މިއޮތީ ކީރިތި ޤުރުއާނުގަ، މި އަޅުމެން ހަމަ މިވެސް ހަމަ އަނެއްކާސް ހަމަ ހުކުރު ދުވަހާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ މި އާޔަތެއްގެ ވާހަކަ މި ދައްކަނީ. إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. ވަރަށް ގިނައިން އަޅުމެން ހުކުރު ޚުޠުބާގަ އަޑު އިވޭނެ. އެހެމަ އޭގަ އަޅުމެން މި ކިޔަނީ ކީކޭތޯ؟ إن الصلاة تنهى عن الفحشاء والمنكر. މި ނަމާދަކީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން މީހާ ދުރުކޮށްދޭ ކަމެކޭ. ހަމައެއާއެކު، ولذكر الله أكبر، އަދި ﷲ މަތިން ހަނދުމަ ކުރުމުގެ މި މޮޅު އިތުރުވެގެންވާ ކަމުގެ ވާހަކަ މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ، والله يعلم ما تصنعون، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން ކުރާ ކަންތައްތައް މި ދެނެވޮޑިގެން ވާކަން ބަޔާން ކުރައްވާފަ މި އޮންނަނީ. އެހެންވީމަ، މިފަދަ ކަންތައްތަކުން ނުވަތަ ކުށްފާފަތަކުން އަޅުމެން ސަލާމަތްވުމަށްޓަކާ ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުމެންގެ މި އޮންނަ ހިތް، ވަރަށް ކުޑަކުޑަ އެއްޗެއްގެ ވާހަކައެއް ނޫންތޯ، މި ހިތުގެ ވާހަކަ މި ދައްކަނީ. އެހެމަ ހިތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުމެން ގުޅުވާލި މިންވަރަކުން އަޅުމެންނަށް މި ކުށްފާފަތަކުން ސަލާމަތްވުމަށް މަގުފަހިވާނެ. އެހެމަ މައިގަނޑު އެއްޗަކީ އަސްލުގަ ހިތް ﷲ އަށް ޚާލިޞް ކުރުން. އެހެން ނޫންކަމަށް ހިތް ﷲ އަށް ޚާލިޞް ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އަޅުމެންނަށް ހަމަ އެއްކަލަ ޝައިޠާނާ އަބަދުވެސް މަސައްކަތް ކުރަމުން އެ ދަނީ، އިންސާނާގެ މި އެންމެ ހިމަ ނާރު ތެރެއިން ވެސް ދަތުރު ކުރަމުންދާ ބީދައިން އޭނަ މަސައްކަތް ކުރަމުން ދަނީ އިންސާނާ މަގުފުރެދުމަށް. އެހެމަ މަގުފުރެދުމަށްޓަކާ އޭނަ މަސައްކަތް ކުރާ އިރުގަ އެޔަށް އަޅުމެންނަށް އެޅޭނެ ހަމައެކަނި ހުރަހަކީ އަޅުމެންގެ ހިތް ﷲ އާ އޮންނަ ގުޅުން، ހިތާ ﷲ އާ ދެމެދުގަ އޮންނަ ގުޅުން ވަރުގަދަ ކޮށްލުން. އެ ގުޅުން ވަރުގަދަ ކުރެވުނީމާ، އެ ހިސާބުން މި ކުރެވޭ ކުށްފާފަތަކުން މީހާ ސަލާމަތްވުމަށް މަގުފަހިވެގެން ދާނެ އެންމެ ބޮޑު އެއް ބާރެއް ކަމުގަ ވެގެން ދާނެ. ރަމާ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. އާދެ، މި ސުވާލުގަ ތި ކުރެއްވި އިންސާނުން ކުރާ ފާފަތަކުން އިންސާނު ސަލާމަތްވުމަށް ކުރެވިދާނެ ކަންތައްތަކީ ކޮބައިތޯ؟ މީގަ އަސްލު ކުށުގެ ހަގީގަތަށް ވެސް އަޅުމެން ވިސްނާލަން ޖެހޭ އިނގޭތޯ. ހަގީގަތުގަ ކުށުން ސަލާމަތް ވެވެނީ ކޮން އިރަކުން ކަމެއް ހަމަ ވިސްނާލަން ޖެހޭ. މީގެ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމު ޚަލްޤު ކުރެއްވުމަށް ފަހުގަ ސުވަރުގޭގެ އެކަލޭގެފާނު މި ދިރިއުޅުއްވާނެ ތަނެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ހަށިކޮޅުން އެކަލޭގެފާނުގެ މި ބައިވެރިޔާ ޙައްވާ ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމަށް ފަހު އެ ދެކަނބަލުން އެތަނުގަ ލެއްވި. މީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނީ ޠަބީޢަތް މި ހާދިސާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިވަނީ އަންގަވާދެއްވާފަ. އިނގޭތޯ؟ އެ އިންސާނީ ޠަބީޢަތަކީ އެ ކުރެވިދާނެކަން. އިނގޭތޯ؟ ކުށަށް ހުށަހެޅިފައިވާކަން. އެހެންވީމަ ޙަދީޘް ބަސްފުޅުގަ އައިސްފައިވަނީ، މި كل بني آدم خطاء وخير الخطائين التوابون. ކޮންމެ އާދަމްގެ ދަރިޔަކީ ކުށަށް ހުށަހެޅި ކުށް ކުރެވިދާނެ މީހެކޭ. ފާފައެއް ކުރެވިދާނެ މީހެކޭ. އެހެންނަމަވެސް، وخير الخطائين التوابون. އޭގެ ތެރެއިން އެންމެ ހެޔޮ ބަޔަކީ ފާފަ ކުރެވޭ ހިނދު، ކުށް ކުރެވޭ ހިނދު، އެ ތިމާޔަށް ކުށެއް ކުރެވިއްޖެ ކަމުގެ އިޙްސާސްގަ އަވަހަށް ތައުބާވާ މީހުން. އިނގޭތޯ؟ މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ މި މުހިއްމު ނުކުތާއަކީ، އިނގޭތޯ؟ މުޖުތަމަޢުގަ ހަމަ ހުރިހާ އެންމެންގެ ފަރާތުން ހަމަ ކުށް ހަމަ ހިނގާދާނެ. އިނގޭތޯ؟ މީގަ އެންމެ މުހިއްމު ތަންކޮޅަކީ ހަގީގަތުގަ ތިމާޔަށް، ދެންމެ ޝޭޚް މައުމޫން ފާހަގަކުރެއްވި ފަދައިން ތިމާޔަށް ﷲ އާ ދެމެދުގަ އޮންނަ ގުޅުން އިނގޭތޯ؟ އެއީ ކުށުން ތިމާޔަށް ސަލާމަތް ވެވެނީ ވެސް ﷲ ގެ ޙަޟްރަތުން ލިބޭ ތައުފީޤަކުން ކަން ވިސްނުން އިނގޭތޯ؟ ﷲ ގެ ޙަޟްރަތުން ތައުފީޤު ނުލިބި މީހާޔަށް ކުށަކުން ސަލާމަތް ނުވެވޭނެ އިނގޭތޯ؟ އެއީ ހަމަ ޔަގީން ކަމެއް. އެއީ ކިތައް ކިތައް މީހުންތޯ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ މި އުޅެނީ ހަމަ އެމީހުން ހަމަ ނުބައި ކަންތައްތައް ކުރަމުންދާ ހިނދު އެމީހުންނަށް މި އެކަމަށް އިޙްސާސެއް ވެސް ނުވޭ އިނގޭތޯ؟ މި ބޮޑު ފާފަ، މި ފާފައެއްކަން. މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެން ނަގާ ކިޔާ ކަންތައްތަކަށް ބަލާއިރުގަ ނުވަތަ އެންމެ އާއްމުވެގެންދާ ކަންތައްތަކަށް ބަލާއިރު މަސްތުވާތަކެތީގެ ވިޔަފާރި އިނގޭތޯ؟ މަސްތުވާތަކެތި ބޭނުން ކުރުން، މީހުންނަށް މި ގެއްލުން ދިނުން އިނގޭތޯ؟ ވައްކަން ކުރުން، ޒިނޭގެ ފާޙިޝް ޢަމަލު އިނގޭތޯ؟ މިފަދަ ކަންތައްތައް މީހުން ހުރިހާ މުޖުތަމަޢެއްގަ ހިނގާ ކަންތައްތައް ވަކި ދިވެހި މުޖުތަމަޢުގަ އެކަންޏެއް ނޫން. މިފަދަ ކަންތައްތައް ކުރަމުންދާ އަޅުގަނޑުމެންގެ ބައެއް އަޚުން އިނގޭތޯ؟ ހަމަ އެމީހުން އަޅުގަނޑުމެން އަޚުންނޭ ކިޔަން ޖެހޭނެ. ސަބަބަކީ އެމީހުން އަދިވެސް އެކަން ނުވިސްނޭތީ އިނގޭތޯ؟ އެމީހުންނަށް އެކަމަށް ހަގީގަތުގަ ވިސްނާލަން ފުރުސަތެއް ނުލިބޭ. އެހެންވީމަ، އެއީ ދެންމެ ޝޭޚް މައުމޫން ފާހަގަކުރެއްވި ނުކުތާ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. ﷲ އާ ދެމެދު އޮންނަ ގުޅުން ވަރުގަދަ ކުރުން. އިނގޭތޯ؟ މީހާޔަށް ނުބައި ކަންތައްތައް ކުރަމުންދާ ހިނދުގަވެސް އޭނަ ދެންވެސް ހަމަ ދުރަށް ދަނީ ﷲ އާ. އެހެނެއް ނޫން. ހުކުރު ނަމާދު. އިނގޭތޯ؟ އިއްޔެގެ ހުކުރު، މިދިޔަ ހަފްތާ ހުކުރު ނަމާދު އަޅުގަނޑު ޚުތުބާ އަޑުއަހަން އިންއިރު އަޅުގަނޑު ހިތަށް އެރި ހަޤީޤަތުގަ ހާދަ މުހިއްމު މެސެޖުތަކެކޭ ޚުތުބާގައި ދެއްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ދެން އެބަ ތިބި އިނގޭތޯ ފަރުޟު ފަސް ނަމާދަށް މި ނުދެވޭ ބައެއް ބޭފުޅުން. އެހެންނަމަވެސް ހުކުރު ދުވަހުގެ ހުކުރު ނަމާދަށް އެބޭފުޅުން ވަޑައިގަންނަވާ ހިނދުގަވެސް ވަޑައިގަންނަވާށޭ މި ޚުތުބާ އަޑުއިވޭ ގޮތަށް. އިނގޭތޯ؟ ولذكر الله أكبر އަކަށް ނޫނޭ ވަޑައިގަންނަވަން. އިނގޭތޯ؟ އެ ޚުތުބާގެ ދޭ މެސެޖް އިނގޭތޯ؟ އެ ކުށުން ސަލާމަތް ވުމަށްޓަކާ ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ ކުށުން ސަލާމަތް ވުމަށް ތިމާޔަށް އަސްލު ތައުފީޤު ލިބިގެންދާނެ ތައުފީޤު ހޯދަން މަސައްކަތް ކުރީމަ. والذين جاهدوا فينا لنهدينهم سبلنا. އިނގޭތޯ؟ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ މަގުގަ ގަދައަޅާ މަސައްކަތް ކުރާ މީހަކަށް ތިމަން އިލާހު މަގު ދައްކަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ މަގު ހޯދުމަށްޓަކާ ކުށުން ސަލާމަތްވުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަމަކީ ތިމާއަށް އެއީ ނުބައިކަމެއްކަން އިޙްސާސްވާ ހިނދުގަ ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ކުރުން. އެކަމުން ސަލާމަތްވުމަށް އެދި. އިނގޭތޯ؟ ދެން އަދި އެއާއެކީގަ ހެޔޮ ބަސްތައް އަޑުއެހުން. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑަށް ހީވަނީ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް މި ޕްރޮގްރާމް ގެނެސްދޭތާ މިހާރު ފުދޭވަރަކަށް ދުވަސްތައް ވެއްޖެ ދެއްތޯ؟ ހަމަ ހަފްތާއަކު ފަސް ދުވަސް، ހަތަރު ދުވަސް މި ޕްރޮގްރާމް މި އިނގޭތޯ؟ މީހަކު މިސާލަކަށް ހަމަ ރިކޯޑިން ވެސް އަޑުއަހާލެވިދާނެ ދެއްތޯ؟ ހަމަ ހެޔޮ ވާހަކަތަކެއް މި ދެކެވެނީ. އިނގޭތޯ؟ ރަނގަޅު ހެޔޮ ނިޔަތުގަ މީހަކު މި އަޑުއަހާފިކަމުގަ ވާނަމަ ކޮންމެސް ހެޔޮ ފައިދާތަކެއް ކުރާނެ. އިނގޭތޯ؟ ނޭނގޭ ކޮން ފައިދާއެއްކަމެއް ކުރާނީ. އެހެންވީމަ އަސްލު އަޅުގަނޑުމެން މި މުހިއްމު ކަމަކީ އިނގޭތޯ؟ ދީނީ ނަސޭހަތް އަޑުއެހުން. ބައެއް ބޭފުޅުން ހިތަށް މި އަރަނީ އަބަދު އެއްވާހަކައެކޭ ދައްކަނީ. އިނގޭތޯ؟ އެހެންވެގެން އަޑު އަހަން ބޭނުން ނުވަނީ. އެހެން ނަމަވެސް ތިމާގެ ހިތަށް އަސަރު ކުރާނީ ކޮންއިރަކު ކަމެއް ނޭނގެ. އިނގޭތޯ؟ ކާކު ދައްކާ ވާހަކައިން ކަމެއް ތިމާގެ އެއްކަލަ ޢަމަލު އިޞްލާޙުވުމަށް ތިމާޔަށް މި ހިތްޖެހޭނީ. ﷲ ތައުފީޤު ދެއްވާނީ ނޭނގެ. އެހެންވީމަ ގިނަ ގިނައިން އެ ދަރުސްތައް އަޑުއެހުން، ދެން ފޫހިނުވާ ފަދަ ގޮތަކަށް ކަންތައް ކުރިއަށް ގެންދިއުން. ޚާއްޞަކޮށް ހުކުރު ހުތުބާ އަޑުއެހުން އެ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑު މި ފުރުޞަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ގޭގަ ތިއްބަވާ އަންހެން ބޭފުޅުން ވެސް ހަމަ. އިނގޭތޯ؟ ހުކުރު ހުތުބާ އަޑުއެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. މިހާރު ހަމަ އެއޮތީ ވަރަށް ކުރުކޮށް ހަމަ ސީދާ މެސެޖް އެކަނި އެ ދެއްވަނީ ހުކުރު ހުތުބާގެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ދުވަސްކޮޅު ހަމަ ވަރަށް މުހިއްމޭ ހަގީގަތުގަ. މި ދުވަސްކޮޅު އެކަންޏެއް ނޫން އިނގޭތޯ މި ދެންނެވީ. އެހެންނަމަވެސް މި ހަމަ ވަރަށް މުހިއްމޭ އަންހެން ބޭފުޅުން އަދި ފިރިހެން ބޭފުޅުން ވެސް ހަމަ ހުކުރު ނަމާދަށް ވަޑައިގަންނަވާއިރުގަ މިކަމުން އަޅުގަނޑު ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވާނަމަ ކުށްފާފަތަކުން ހުކުރު ހުތުބާ އަޑުއިވޭ ގޮތަށް އެންމެ ކުޑަމިނުން ވަޑައިގަންނަވަން ޖެހޭނެ އިނގޭތޯ؟ ޝޭޚް، އަޅުގަނޑުމެން ހަމަ މި ކުށްފާފާގެ ވާހަކަ ދައްކާއިރުގަ، ކުށްފާފަ އާއްމުކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑުމެންނަށް ދެން ހަމަ މި ހިސާބަށް އައިއިރު ދެކެވުނު ވާހަކަގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ އެނގިގެން މިދާ ކަމަކީ އިންސާނުންނަކީ ކުށް ކުރެވިދާނެ ބައެއްކަން އަދި ފާފަ ކުރެވިދާނެ ބައެއްކަން. އަދި އެކަމުން ސަލާމަތްވުމުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެއްކި. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަވާ ކަމެއް މި ކުށް ކުރެވިފަ، ފާފަ ކުރެވިފަ، ގިނަ ފަހަރު ހަމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފަތައް އެބަ ސިއްރު ކޮށްދެއްވާ. އަޅުގަނޑުމެން ސިއްރުގަ ކުރާ ފާފަތައް އެބަ ސިއްރު ކޮށްދެއްވާ. ދެން ހަމަ ހާއްސަކޮށް ޒުވާނުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް އާއްމުވެފަވާ ކަމެއް، އެ ފާފަތައް ކުރެވުމަށްފަހުގަ އެ ފާފަތަކުގެ ވާހަކަ އައިސް ދެކެވުމުގެ، ދެކެވޭ އެބަ. ރައްޓެހިންނާ އެކީގަ ދިމާވެ ތިމަންނަ މިވެނި ކަމެއް ކޮށްފީމޭ، އެވެނި ކަމެއް ކޮށްފީމޭ، ރޭގަ މިހެން ހެދީމޭ، މި ފާފަތަކުގެ ވާހަކަ އެބަ ދެކެވޭ. މީ ކިހާ ވަރެއްގެ ކަމެއްބާ؟ އާދެ، މި ތިޔަ ދިމުގެ ކުރިން އިނގޭތޯ އަޅުގަނޑު ހަމަ އެއްޗެއް، ހިތަށް އެރި އެއްޗެއް ހިއްސާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު އިނގޭތޯ، އެމީހާ ކުރާ ފާފަތައް އޭނަގެ ގަމީހުން ބޭރަށް ނުވަތަ އޭނަގެ ހަށިގަނޑުގަ މިސާލަކަށް ފެންނަން ހުންނަ ނަމަ އިނގޭތޯ، މިސާލަކަށް މޫނުގަ ބިއްސެއް ނެގީމަ އެބަ ހުރެނުތޯ ފެންނަން. ދެން އެ ބިހިން މި މޫނު ރީތި ކުރަން ވެގެން އަޅުގަނޑުމެންނަށް އެނގޭ ދެއްތޯ މި ޒުވާން ކުދިން، ޒުވާނުން ނޫން ހަމަ ދުވަސްވީ ބޭފުޅުން ވެސް އުޅޭ ގޮތް އެކި ފާޑު ފާޑުގެ ލޯޝަން ބޭނުންކޮށް، އަދި މޭކަޕް ކޮށްގެން ފައުންޑޭޝަން އުނގުޅައިގެން އެ މީހާ އެ އެއްކަލަ މޫނު ރީތިކޮށް ބަހައްޓަން މަސައްކަތް ކުރެވޭ މިންވަރު އަޅުގަނޑުމެންގެ ތެރޭ މީހަކަށް އަސްލު އިހްސާސެއް ވެސް ނުކުރެވޭނެ އެކަން ނުކުރާ މީހަކަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް މީ ހަމައެކަނި ޖިސްމުގަ ހުރި މި އަނެއްހެން ބަލާއިރުގަ މި ހަޑިކަމެއް ވެސް ނޫން އަސްލު އެއްޗެއް. ހަމަ ގުދުރަތީ ގޮތުން އަންނަ ކަމެއް ދެއްތޯ ދެން ކޮންމެސް ހަށިގަނޑަށް އަންނަ ބަދަލުތަކަކާ ގުޅިގެން. އެކަމަކު އަޅުގަނޑުމެންގެ މީހަކު ކުށެއް ކުރީމަ، ފާފައެއް ކުރީމަ، އެކަން ހަށިގަނޑުގެ އަސަރުތައް ކުރާނެ އިނގޭތޯ؟ ހަށިގަނޑަށް އަސަރުތަކެއް ކުރާނެ އަޅުގަނޑުމެން ނޭނގުނު ކަމުގަ ވިޔަސް އެންމެ ބޮޑަށް ކުރާނެ އެ ގުނަވަނަކީ ހިތް. އިނގޭތޯ؟ އެ ހިތަށް ކުރާ އަސަރު، އަދި ހަށިގަނޑުގެ ގުނަވަންތަކަށް މި ކުރާ އަސަރު، އަސްލު ބޭރު ފުށަށް ފެންނަން ހުންނަ ނަމަ، އިނގޭތޯ؟ މީހުންނަށް ފެންނަން ހުންނަ ނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އެކަކަށް ވެސް ނުކެރޭނެ މަގުމަތީގަ ހިނގާ ބިގާވެ އުޅޭކަށް. އެހެން ނޫންތޯ؟ މި އަޅުން ހަމަ ހިތަށް އަރާ އިނގޭ މިސާލަކަށް މި އަޅުމީގެ ތެރޭގަ ބައެއް ފަހަރަށް ފެނޭނެތޯ ތަންކޮޅެއް ރުޅިގަދަ މީހުން ދެއްތޯ؟ އެ އަބަދު މިސާލަކަށް އޭނަގެ ކިބައިން އެ ރުޅިވެރިކަން އަބަދުވެސް ނުވަތަ މި އަބަދުވެސް ރުޅިވެރިކަމާއެކު މުއާމަލާތް ކުރުމާ މިކަންތައް ހުންނަ ކަމުގައި އޭނަގެ މޫނުމަތިން އަސްލުގަ އެ މި ބަނަކަން ނުވަތަ އެ ރުޅިވެރިކަން އޭނަގެ މޫނުމަތީގެ ކުލަވަރުތަކުން އަބަދުވެސް ފެންނަން ހުންނާނެ. އޭގެ ބަދަލުގަ މިސާލަކަށް އޭނައަކީ އަނެކުންނާ މުޚާޠަބު ކުރުމުގަ ނުވަތަ މުއާމަލާތު ކުރުމުގަ އުފާވެރިކަމާ ހިނިތުންވުމާއެކު މުއާމަލާތު ކުރާ މީހެއްކަމުގަ ވަނީނަމަ އޭނަގެ މޫނުމަތިން އެ އުޖާލާކަން ފެންނަން ހުންނާނެ. އެހެން އެގޮތަށް ބަލާއިރުގަ މީހަކު މިސާލަކަށް މި ކުށްކުރުމުގެ ނުވަތަ ފާފަ ކުރުމުގެ ތެރޭގަ އަޅުމެންނަށް ފެންނާނެ މިސާލަކަށް މި ތަންކޮޅެއް މި ނަފްސާނީ ޢިލްމުގެ ވިސްނުމަކުން ވިސްނައިފި ކަމުގަ ވާނަމަ އަޅުމެންނަށް ފެންނާނެ ބައެއް ކަހަލަ ކަންތައްތައް ކުރާ މީހުންގެ، އެމީހުންގެ ހަރަކާތްތަކުން ވެސް އެމީހުންގެ މި ވާހަކަ ފެންނަ މި ކުލަވަރު، މި ފެންނަ ކުލަވަރުން ވެސް ބައެއް ފަހަރު ހަމަ އެ އިހްސާސް ކުރެވޭނެ މީނައަކީ ހަމަ މިވެނި ކަހަލަ މީހަކަށް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް މިހެން ދަންނަވާއިރުގަ އަޅުގަނޑު ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް އެބައޮތް އިނގޭތޯ. މިހެން ދެންނެވި ފަހަރެއްގަ މި ބައެއް ބޭފުޅުން މި ނުރަނގަޅު ގޮތަކަށް މާނަ ނަންގަވާފައި އަޅުގަނޑު ހަމަ މި ވަރަށް މި ބިރުގަނޭ އެކަމުގަ އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުމެންނަށް ބަޔާން ކުރައްވާފައި އިން بعض الظن إثم، ބައެއް ހީތަކެކޭ، ކުށް ހީތަކެކޭ. އެހެންވީމަ ކުށް ހީތަކުން ސަލާމަތްވުން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އެއްވެސް ހާލަތެއްގަ އަޅުގަނޑުމެން އަނެކާޔާ މެދު ގޯސް ގޮތަކަށް ދެކިގެނެއް ނުވާނެ. އިނގޭތޯ؟ ގޯސް ގޮތަކަށް ދެކިގެނެއް ނުވާނެ. މިސާލަކަށް އޭނަގެ ކިބައިން މި އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހޭ ކަމެއް ނުވަތަ މި ދީނުގެ އަސްލަކަށް އުސޫލަކާ ޚިލާފު ކަމެއް ފާހަގަ ކުރެވެނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އެންމެ ދީނުގައި އެބަ އޭގަ ޢަމަލު ކުރަންވީ ގޮތްތަކެއް ބަޔާން ކުރައްވާފަ. ފުރަތަމަ ކަމަކަށް އޭނާޔަށް ނަސޭހަތްތެރިވުން، ހެޔޮކަމަށް ނަސޭހަތްތެރިވުން އެއީ ކުރެވިދާނެ ކަމެއް. އެކަމަކު އެކަން ކުރުން އެގޮތަށް ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ އެއީ އަޅުމެންނަށް އެޅޭ ވަރަށް ބޮޑު މި ރަނގަޅު ފިޔަވަޅެއް ކަމުގަ ވެގެން ދާނެ. މިހިސާބުން ދެން ހަމަ އަޅުގަނޑު ހަމަ މިހާރު މި ލޮކްޑައުންގެ ނުވަތަ ފުރަބަންދުގެ ދުވަސްތައް ދިޔައިރުގަ އަޅުމެން ހަމަ މި އަޅުގަނޑު ބައެއް ކޮންމެސް ވަރަކަށް އޭގެ ހިއްސާ ވެފަ ވާތީވެ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ހަމަ މިފަދަ ވަގުތެއްގަ ހަމަ މުޅި މި ދިވެހި ރައްޔިތުންނަށް މީގެ އަޑު އިވިގެން ދިޔުން އެ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޭގެ ސަބަބުން ހަމަ އުފާވެރި ޚަބަރެއް ކަމުގަ ވެގެން ދާނެކަން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އަޅުމެންގެ ރާއްޖޭގެ ޖަލުތަކުގަ އެބަ ތިބި ބައިވަރު ކުށްވެރިން. އިނގޭތޯ؟ އެކި ޒާތުގެ، އެކި ވައްތަރުގެ ކުށްކުރެވިގެން، ކުށްކޮށްގެން އެކަމުގެ މި އަދަބުގަ އެބަ ތިބި ބައިވަރު. ދެން މި ތިބި ތިބުމުގެ ތެރޭގަ މި ހޭލުންތެރިކޮށް ނުވަތަ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްތަކެއްގެ ތެރެއިން ދީނީ ގޮތުން ހަމަ އަޚްލާގުގެ ބައިތަކާ އަދި ދީނީ މި ފިޤުހުގެ ބައިތަކާ މި ބައިތަކާ ބެހޭގޮތުން މި ފިލާވަޅުތަކެއް ކުރިއަށް އެބަ ގެންދެވޭ. އިނގޭތޯ؟ އެހެން އެ ގެންދެވުނު ބައިތަކަށް ބަލާއިރުގަ އޭގެ ނަތީޖާއަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ބަލާލި. އިނގޭތޯ؟ ނަތީޖާ ބަލާލިއިރުގަ އަޅުމެންނަށް ފާހަގަ ކުރެވުނު ކަމަކީ، ކުރީގަ އެއްކަލަ ދެބަސްވުންތައް އުފެދިފަ ތިބި މީހުން ވެސް ތިބި އިރުގަ މި އެމީހުންގެ ތެރޭގައި އެ ދެބަސްވުންތައް މަޑުމަޑުން ފިލާ ގޮއްސި. މާނައަކީ ރަނގަޅު އެބަވޭ. ކުރީގަ މި ޝޭޚް ނިމާލް ފާހަގަ ކުރެއްވިތާ، މި މީހާގެ ހިތް ﷲ އާ ގުޅުވުމާ އެކު ހެޔޮ ބަސްތައް އަޑުއެހުމަކީ ވެސް އޭގެ ޒާތުގަ މި މީހާޔަށް އެ އީމާންތެރިކަން ނުވަތަ މީހާގެ ކިބާގަ ހުންނަ އެ ނުރަނގަޅު ކަންތައްތައް، މުންކަރާތްތަކަށް މީހާ ހުށަހެޅިގެންދާ ގޮތް ނުވަތަ އެޔަށް ހުންނަ ޝައުގުވެރިކަން މީހާ ފިލުވާލާ، މި ރަނގަޅު ކަންތައްތަކަށް، ހެޔޮ ކަންތައްތަކުގެ ކޮޅަށް މީހާގެ ހިތް އެނބުރުމަށް މަގުފަހިވެގެންދާ ކަމެކޭ. ހަމަ އެހެންމެ ކުރީގަ ނަމާދު ކުރުމުގަ ކުޑަކޮށް ފަރުވާ ކުޑަކޮށް އުޅުނު ބައެއް މީހުން ވެސް މިހާރު ނަމާދަށް ފަރުވާތެރިވަމުން އަންނަކަން. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުމެންނަށް މިސާލަކަށް އެ ކުރެވޭ ކުށެއްގެ މި ސަބަބުން އަޅުމެން ނުޖެހޭ ކޮންމެހެންނަކުންނެއް އެންމެންގެ ތެރޭ ކޮންމެހެން އޭތި ހާމަކުރުމުގެ ވާހަކައެއް ނޫން މި އަންނަނީކީ. ޝޭޚް ނިމާލް ފާހަގަކުރެއްވިތާ މި އަސްލުގެ މި ހަމަ އެހެންމެ މި ސުވާލު ކުރެއްވި މާހިރުވެސް ފާހަގަކުރެއްވި ސިއްރު ކުރައްވާފައި މި އޮތީ. އޭގެ ތެރޭގަ އަސްލުގަ މި މިހާރު ބައެއް ކަހަލަ ކަންތައްތައް ހުންނާނެ އެއްވެސް ހާލެއްގަ ތިންވަނަ ފަރާތަކަށް. މާނައަކީ ދެމީހެއްގެ ދެމެދުގަ ހިނގި ކަމެއް އިތުރު ފަރާތަކަށް އެނގިގެން ނުވާނެ ކަންތައްތައް ހުންނާނެ. މިސާލަކަށް ފާހިޝް ކަންތައްތައް. އިނގޭތޯ؟ ޒިނޭ ފަދަ ބަދްއަޚްލާގީ ކަމެއް. އެހެން އެފަދަ ކަމެއް ކޮށްފަ އެއީ މާ މޮޅުކަމަކަށް ހަދައިގެން އެ ތިމަންނާގެ ގަޓުހުރިކަން ދައްކަން. އެހެން އެގޮތަށް އެކަން ކުރުން އެއީ އެއްވެސް ހާލެއްގަ އަޅުމެންގެ ފަރާތުން ފެނިގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، އެފަދަ ހާލަތްތަކުގަ އަޅުމެންނަށް އަމަލު ކުރަން އަންގަވާފަ މިއޮންނަ ގޮތް ދީނުގައި އެބަ ވަރަށް ސާފުކޮށް ބަޔާން ކުރައްވާފަ. އެހެން އެކަންތައްތައް ﷲ ސިއްރު ކުރައްވާފަ އޮތީ ޙިކުމަތަކަށްޓަކާ. އެހެންވީމަ، އެކަމުގެ ނާޖާއިޒް ފައިދާ ނެގުމަކީ އެއްވެސް ހާލެއްގަ ކޮށްގެން ވާނެ ކަމެއް. މިކަން ސިއްރުވެފައި މިއޮތީ. ދެން ހަމަ ތިމަންނަ ހަމަ ކުރިޔަކަސް މައްސަލައެއް ނެތާއޭ. މީގަ ހަމަ ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމަކީ އަސްލު އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އޭނަގެ ބޭރުފުށުން އެކަން ފެންނަން ހުންނަ ނަމަ، އެންމެންނަށް އެނގޭ ނަމަ އޭނަ އެ ވާހަކަ ނުދައްކާނެ. ދެއްތޯ؟ އެކަމަކު އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ ކުރިން ދުވަސް އަޅުގަނޑަށް ހަމަ މިކަހަލަ ހާދިސާއެއް މި ހަމަ މި ހިނގި ތަނެއްގަ އަޅުގަނޑަށް ވެސް ހުރެވުނީ އިނގޭތޯ. އަޅުގަނޑު އިނީ އެހެން ދިމާލެއްގަ، އެހެންނަމަވެސް އަޑު އިވިގެން ދިޔަ އިނގޭތޯ. ހަމަ މެދު އުމުރުގެ ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑު ބަލާލި އަޅުގަނޑު ރައްޓެއްސަކާ ހަމަ މި ތަނެއްގަ ތިއްބާ އިނގޭތޯ. މެދު އުމުރުގެ ބޭފުޅެއް ތާގެ މި އޭނަގެ ރަހުމަތްތެރިންތަކެއް ކައިރިން އައިސް ހަމަ އަޑު އިވޭ ވަރަށް އިނގޭތޯ. ތިމަންނަ މިވެނި ކަމެއް ކޮށްފައޭ. والعياذ بالله. އިނގޭތޯ. އެތާގަ ތިބި އެންމެންގެ ސަމާލުކަން ދިޔައީ އޭނައަށް. އެހެން ނޫންތޯ ވާނީ ނުބައި ފާހިޝް ކަމެއްގެ ވާހަކަ ދެއްކި. އިނގޭތޯ. އެހެން އެ އިއުލާން ކުރުމަކީ އެއީ މޮޅު ކަމެއް ނޫނޭ އިނގޭތޯ އެއްވެސް ހާލެއްގަ. އޭނަ ހަގީގަތުގަ ނޭދޭ މިދެންނެވި އޭނަގެ މޫނުގަ ބިއްސެއް ހުރެގެން މީހުންނަށް އެކަން ފެންނާކަށް. އެހެން ވެއްޖެ އޭނަ ކުރި ނުބައި އަމަލު އިނގޭތޯ. އެއީކީ މި ނުބައެއްވެސް ނޫނޭ، ގޯހެއްވެސް ނޫނޭ، އޭނަގެ ހަށިގަނޑުގަ އަންނަ ބަދަލުތަކަކުން ދިމާވާ ކަމެއް ކަމަކީ. އެހެންނަމަވެސް މި މީހަކު ގަސްތުގަ ގޮއްސަ ނުވަތަ އޭނަ ކޮންމެސް ކަމެއް ދިމާވެގެން އެކަމުގެ ޝައުގުވެރިކަން އުފެދިގެން ގޮސް ކުރި ނުބައި ކަމެއް. މި ނުބައިކަން އޭނާ ހަގީގަތުގަ އިއުލާން ކުރުމަކީ ހާދަހާ ނުބައި ކަމެކޭ. އަނެއް ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ކޮންމެސް މުހިއްމު ޙިކުމަތަކަށްޓަކައި ކަން ސިއްރުކޮށްދެއްވަނީ. އިނގޭތޯ؟ އެއީ ﷲ އެދިވޮޑިގެން ވަނީ އިންސާނާ އޭނާ އަމިއްލަ ނަފްސަށް ވިސްނި އިސްލާހު ކުރެވޭތޯ. އިނގޭތޯ؟ އިސްލާހު ވޭތޯ. އެހެންނަމަވެސް އޭނަ މި ހަދާ ގޮތަކީ ﷲ އަށް ގޮންޖަހާލަނީ. އިނގޭތޯ؟ ގޮންޖަހާލާފަ ތިމަންނަ ފަޟީޙަތް އަމިއްލައަށް ވެގަންނަނީ. އިނގޭތޯ؟ އެހެން ނަހައްދަވާށޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ކުށެއް ކުރެވޭ ހިނދުގަ އޭނަގެ އެ ކުށް އޭނަ ނުވާނެ އެހެން މީހުން ކައިރީގަ ވާހަކަ ދައްކައިގެން. ތިބާގެ ވެރި ރައްބު ތިބާއަށް ސިއްރުކޮށްދެއްވީމަ، ތިބާ ދެން ކީއްކުރަންތޯ އެހެން މީހުން ކައިރީ ވާހަކަ ދައްކަންވީ؟ އޭގެ ބަދަލުގައި ސިއްރުކޮށްދެއްވި ކަމަށްޓަކައި ﷲ އަށް ޙަމްދުކޮށް ޝުކުރުކޮށް، ހަމަ އެއާއެކު ތިބާ ވީ ދެން އެފަދަ ކުށަކަށް ތަކުރާރު ނުކުރުމަށް ޢަޒުމް ކަނޑައަޅާ ތައުބާވާން. އިނގޭތޯ؟ އެހެން މީހުން ކައިރީގަ ދެއްކީމަ ދެން ހިސާބުން އެ ފަޟީޙަތްވީ. އިނގޭތޯ؟ މީ ހީކޮށްގެން ނުވާނެ އަސްލު އެތާގަ އިންނައިރު އެ ރަޙުމަތްތެރިޔާ ހީލިކަމުގަ ވީނަމަވެސް އޭނަގެ ހިތަށް އެ ކުރާނެ އަސަރެއް. އިނގޭތޯ؟ އޭނައަކީ ކިތަންމެ ގޯސް މީހެއް ނަމަވެސް އޭނައަށްވެސް އެނގޭނެ ތިމަންނަ މިންވަރަށް އޭނަވެސް ގޯހޭ. އިނގޭތޯ؟ އެހެންވީމަ އެހެން ނަހައްދަވާށޭ. މި އިންސާނާގެ ހިތް އެއްވެސް މީހަކަށް އަނެކާގެ ހިތަށް އަރާނެ އެއްޗެއް ނުވެސް އެނގޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްކާ މިފަދަ ފާފައެއް އިނގޭތޯ؟ މި ﷲ އެ އުޤޫބާތް އަވަސްކޮށްދެއްވާ ފަދަ ކަންތައްތައް. އިނގޭތޯ؟ ފާފަ، ﷲ ކަމެއް ސިއްރުކޮށްދެއްވީމަ، ބޮޑެތި ފާފަތައް ކަމެއް ސިއްރުކޮށްދެއްވީމަ، ގޮސް އަނެއް ދުވަހު ހެނދުނު ގޮސް އެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ ޒިނޭގެ ފާޙިޝް ޢަމަލަށް އަރާގަންނަ މީހަކު ނުވަތަ ވައްކަން ކޮށްގެން ނުވަތަ އެނޫންވެސް އެހެން ކަމެއް ކޮށްފަ ގޮސް އަނެއް ދުވަހު ގޮސް މި ވާހަކަ މި ދައްކަނީ މަޖާ ކަމަކަށް ހަދައިގެން، މޮޅު ކަމަކަށް ހަދައިގެން. އެމީހަކަށް އެ އުޤޫބާތް ދުނިޔެމަތީގަ އަވަސްކޮށްދެއްވާ މީހުންގެ ތެރޭގަ ހިމެނޭ އެފަދަ މީހެއް. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ނުރައްކާތެރި ކަމެއް. ކަމަކީ މީހުންނަށް އަސްލު ކުރިން ވެސް އަޅުގަނޑުމެން މި ދައްކަވަމުން ދިޔަ ފަދައިން މި ވާހަކަތައް އަޑު ނީވޭތީ ނުވަތަ މި ވާހަކަތަކަށް ސަމާލުކަން ނުދެވޭތީ ބައެއް ފަހަރަށް އެކަންކަން ކުރެވެނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން މިގޮތުގަ ދެމިތިބޭ ކަމުގަ ވާނަމަ، އިނގޭތޯ؟ وأملي لهم، ﷲ ވަޙީ ކުރައްވަނީ، إن كيدي متين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ވަރަކަށް މީހުންނަށް މި އިހުމާލުވެވޮޑި ނުގަންނަވާ. އިނގޭތޯ؟ އެ އިލާހުގެ އަޅުތަކުން ކުރާ ކަންތައްތަކަށް، އެ އިލާހު އަޅުތަކުންގެ ފާފަތަކަށް މި ދުނިޔެ ލިބެމުންދާ ގެއްލުން ކޮންމެ ފާފައަކީ އިންސާނާޔާ، އޭނަގެ ނަފްސާ، އޭނަގެ އަހުލުންނާ، އަދި އޭނަ ވަށާގެންވާ މާހައުލަށް ވެސް ގެއްލުން ވާނެ ކަންތައްތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ، މިފަދަ ބޮޑެތި ފާފަތައް ކުރަމުންދާ ހިނދު އަސަރުތައް ވަރަށް ބޮޑު. އެހެންވީމަ ﷲ މިކަންކަމަށް އިހުމާލުވެވޮޑި ނުގަންނަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އޭނައަށް ފުރުސަތުތަކެއް ދެވި، ދެވި، ދެވި ގޮސް އޭނައަށް އަމިއްލަ ނަފްސަށް ވިސްނާ ނުގަނެވުނީމަ ދެން އެ ހިސާބުން ﷲ ގެ ހިއްޕެވުން ވަރަށް ވަރުގަދަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އާދެ، މި އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ގެނެސްދޭއިރުގަ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހަމަ ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހު ބުރާސްފަތި ދުވަހަށް ކޮންމެ ދުވަހެއްގެ ވެސް 11 އިން ފެށިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ހަނދުމަ، މި ޕްރޮގްރާމުގެ ބޭނުމަކީ ކޮވިޑް 19 ގަ އަޅުގަނޑުމެން މިހާރު މި ހޭދަކުރަމުންދާ ނާޒުކު ދަނޑިވަޅުގެ ތެރޭގަވެސް ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ ތަފާތު އެކި އެކި ދީނީ މައުލޫމާތުތައް ގެނެސްދިނުން. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހެއްގަވެސް ތަފާތު މައުޟޫއަކަށް ވާހަކަ ދައްކާލާ ތިޔަބޭފުޅުންނަށް އާ ފިލާވަޅުތަކެއް އާ ދަރުސްތަކެއް ހަނދުމަކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ކުށްފާފަ އާންމު ކުރުމަކީ އުގޫބާތް އިތުރުވާ ކަމެކޭ މި މައުޟޫ. އަދި މިހާ ހިސާބަށް އައިއިރުވެސް ހަމަ އަޅުގަނޑުމެންނަށް ދެ ޝޭހުން ހަމަ ވަރަށް ފުރިހަމަޔަށް މި މައުޟޫގެ ތެރެއިން މީ ކިހާ ވަރުގަދަ ބޮޑު ކަމެއްގެ ވާހަކަކަން އަޅުގަނޑުމެންނަށް މި ދެކެވެނީ. ބަޔާންކޮށްދެއްވައިފި ކުށާ ފާފަޔާ އަދި އެކަމުގެ ސަބަބުން ހުރި އުގޫބާތްތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަވެސް ހަމަ ދައްކަމުން ގެންދާނެ. ޝޭޚް އަޅުގަނޑުމެން ހަމަ، ޝޭޚް މުޙައްމަދު އަޅުގަނޑުމެން ހަމަ ކުށްފާފައިގެ ވާހަކަ ދައްކާ، ދެންމެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލީ އެ ވާހަކަ ދެއްކުމަށް ފަހުގަ މި ނޫނީ ކުށްފާފަ ކުރުމަށް ފަހުގަ އެ ވާހަކަ ސިއްރުވެފަ ވަނިކޮށް އެހެން މީހުން ކައިރީ ވާހަކަ ދެއްކުމުގެ ވާހަކަ. އަނެއް ތަނަށް ދެން ހަމަ އާންމު ކުރުމުގެ ވާހަކައަށް ދާއިރުގަ ކުށްތައް ކުރާއިރުގަ ވަރަށް ގިނަ ފަހަރު އެބަ، ހާއްސަކޮށް ރައްޓެހިންގެ ތެރެއަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ ފަހަރު އެބަ ފާހަގަވާ ކަމެއް މި، އަޅުގަނޑު ކުށެއް ކުރަނީ، އަޅުގަނޑު ފާފައެއް ކުރަނީ، އަޅުގަނޑު ބޭނުންވާނެ އަޅުގަނޑުގެ އެކުވެރިން އެކަމުގެ ތެރޭގަ ބައިވެރިކޮށްލަން، ޝާމިލްކޮށްލަން. އެގޮތަށް ތިމާ ކުރާ ފާފާގަ އެހެން މީހުން ބައިވެރި ކުރުމަކީ ކިހާވަރެއް ކަމެއްތޯ؟ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މި އަޅުގަނޑުމެން ކުރާ މި ގޯސް ކަމެއްގަ އަނެކާ ބައިވެރި ކުރުމުގެ ވިސްނުމެއް ނޫން ގެންގުޅެންވީކީއެއް. އެއީ އެ ދީނުގަ އަންގަވާފަ މިއޮތީ، "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." އެހެންވީމަ ހެޔޮ ކަންތައްތަކަށާ، ހެޔޮ ކަންތައްތައް ކުރުމުގެ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެ ވާގިވެރިވާން އަންގަވާފަ މިއޮތީ، "ولا تعاونوا على الإثم والعدوان." އެހެންވީމަ މި އަނިޔާވެރިވުމަށާ މި ނުރަނގަޅު ގޯސް ކަންތައްތައް ކުރުމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެ ވާގި ނުވުމަށް، ވާގިވެރި ނުވުމަށް އަންގަވާފަ އޮންނަ އިރުގަ، އެ އާޔަތުގަ ވަރަށް ސާފުކޮށް މިހެން ބަޔާން ކުރައްވާފަ އޮންނަ އިރު، އަޅުގަނޑުމެން އެއާ ޚިލާފަށް ޢަމަލު ކުރާ ކަމުގަ ވަނީނަމަ، އެއީ ކަނޑައެޅިގެން ﷲ ގެ އަމުރުފުޅަށް ޚިލާފަށް ކުރެވޭ ކަމެއް ކަމުގަ ވެގެންދާނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން މި ޖެހެނީ ﷲ ގެ ދީން ޙިމާޔަތް ކުރުމަށްޓަކާ. ﷲ ގެ ދީން ޙިމާޔަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ، މި ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުން، الأمر بالمعروف والنهي عن المنكر. އެހެންވީމަ ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުމާ މުންކަރާތްތައް މަނާ ކުރުމުގެ ވާހަކަ މި އަންނަނީ. އެހެންވީމަ އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އެއްވެސް ވިސްނުމެއްގެ އެއްވެސް ދިމާލަކުން އޮވެގެނެއް ނުވާނެ. އެއީ މި ޒަމާނާ ހާލަތާ ގުޅޭ ގޮތުން އައި ކަމުގަސް އެ އެއްވެސް ދިމާލަކުން އަޅުގަނޑުމެންނަކަށް އެ ވިސްނުން އައިސްގެނެއް ނުވާނެ. މި ނުބައި ކަންތައްތައް ފެތުރުމަށް ނުވަތަ ނުބައި ކަމެއް އާލާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ ވިސްނުމަށް އަދި އެއަށް ބަޔަކަށް ހިތްވަރު ދެވޭ ކަމުގަ ވަނީނަމަ، އެއީ ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގަސް އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެބަވޭ، ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ފާޙިޝް ކަންތައްތަކުގެ ވާހަކަ. އިނގޭތޯ ނޫރު ސޫރަތުގެ 19 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގަ މި ވަނީ، "إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون." މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާފަ މި ވަނީ، އީމާންވެގެން، މާނައަކީ މި އަޅުމެން، މި ޝޭޚް ނިމާލު ކުރިން ފާހަގަކުރެއްވިތާ، އަޅުމެންގެ ތެރޭގަ ތިބި ކުށް ފާފަ ކުރުންމަތީ ނުވަތަ މި ކުށްކުރުމާ ފާފަ ކުރުންމަތީ ތިބި މީހުންނަކީ އެއީކީއެއް ދީނުން ބޭރުވެފަ ތިބި ބައެއް ނޫން. އިނގޭތޯ؟ ދެން ދީނުން ބޭރުވާ ވަކި ހާލަތްތަކެއް އެބަހުރޭ. އެންމެންނަކީ ދީނުން ބޭރުވެފަ ތިބި ބައެއް ނޫން. މާނައަކީ މުރުތައްދު ހާލަތަށް ގޮސް ތިބި ބައެއް ނޫން އެންމެންނަކީ. އެހެން ނަމަވެސް، މި އުރެދުމުގެ ތެރޭގަ ތިބި ބަޔަކު އެބަ ތިބި. އެހެންވީމަ އެ މީހުން ތިބި ހިނދުގަ މި އޭގެ ތެރެއިން ވެސް މިސާލަކަށް މީގަ ބަޔާން ކުރައްވާފަ ހުތުރުކަން ބޮޑު ފާފައިގެ ވާހަކަ. ހުތުރުކަން ބޮޑު ފާފައިގެ ވާހަކަ އޭތެރެ މިއޮތީ ފާޙިޝް ކަންތައްތަކުގެ ވާހަކަ. އަސްލަކީ އެއްވެސް ބާވަތެއްގެ، އިނގޭތޯ، އަސްލަކީ އެއްވެސް ބާވަތެއްގެ ފާފައެއްގެ ވާހަކަ، މި މިހާރު ތިމަންނާ އެކަމެއް ކުރީމޭ ކިޔާފަ، އެކަހަލަ ގޮތަކަށް އެކަން ކުރުން އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ ފަރާތުން ފެނިގެން ދާންޖެހޭނެ ކަމެއް ނޫން. މި އާޔަތުގަ މި އަންގަވާފައި އޮތީ ޢަމަލުތައް ފެތުރިގެން ދިއުމަށް ލޯބިކުރާ މީހުން ދަންނާށޭ ދުނިޔެ އާޚިރަތުގަސް ވޭންދެނިވި ޢަޒާބު. އެހެންވީމަ އެފަދަ ހާލަތެއްގަ އުޅޭ ބަޔަކަށް ކަމުގަ ވަނީ ނަމަ، މި ނުވަތަ އެފަދަ ކަންތައްތަކަށް ބަޔަކަށް ހިތްވަރު ދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، ދުނިޔޭގަސް އެމީހުން އެކަމުގެ ހިތްދަތިކަން ކުރިމަތިލާން ޖެހޭނެ ކޮންމެސް ހިސާބަކުން. ދެން އެ ހާލަތެއް އެމީހަކަށް މެދުވެރިވާނީ ކޮން އިރަކު ކަމެއް އެއީ އަޅުމެންނަށް ނޭނގޭނެ އެއްޗަކީ. އެހެން ނަމަވެސް އަޅުމެން މިސާލަކަށް ވިސްނާލާ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް މި ދީން ބާވާލައްވާފައި އިރުގަ، އަޅުމެންނަށް އެބައޮތް ބަޔާން ކުރައްވާފަ. މިސާލަކަށް މީހެއްގެ ފަރާތުން އެ އުރެދުމުގެ ސިފަ ނުވަތަ އުރެދުމުގެ ކަންތައްތައް ހުންނަ ކަމުގަ ވަނީނަމަ، އެމީހާ ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދައްކަވާ ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީނަމަ، މި އޭނަގެ މި އެންމެ ފުރަތަމަވެސް އަޅުމެންގެ މައިގަނޑު ވާހަކަ މިއަންނަނީ ހިތުގެ ވާހަކައެއް. މާނަޔަކީ އެ ހިތް އެއީ ކަޅުވެފައިވާ ހިތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވަނީ. އެއީ ކީއްވެގެންތޯ؟ އެއީ މިވާގޮތަކީ އެކަ ފާފައެއް ކުރީމާ އެ ހިތުގަ އެ ކަޅު ތިއްކެއް އެބަ ޖެހޭ. އިނގޭތޯ؟ ތަކުރާރު ކުރާ ވަރަކަށް އެ ތިކި ބޮޑުވަމުން އެބަދޭ. މިހެން ގޮސް އެ ހިތް އެއްކޮށް ކަޅުވެގެން މިދަނީ. މާނަޔަކީ ދެން އެ ހިތުގަ ހުންނަންވާ ނޫރެއް ނުވަތަ ހިތުގަ ހުންނަންވާ މި ދަންނަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޮންނަ ގުޅުން، އެ ގުޅުން އެކީގަ ކެނޑިގެން ދަނީ. ނަތީޖާއަކަށް ވެގެން ދަނީ އޭނާޔަށް ބައިވަރު ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ މަޙްރޫމް ކުރައްވާ. މިސާލަކަށް، މި އެއްވާހަކައަކަށް މިދަނީ މިސާލަކަށް އޭނަގެ ހަށިގަނޑު ބަލިކަށިވުން އެއީ ވެދާނެ ގޮތެއް. މި ތަފާތު ގޮތްނޭނގޭ ބަލިތައް ޖެހުން އެއީ ވެދާނެ ގޮތެއް. މިއަންނަނީ ތަފާތު ދުނިޔެވީ ގޮތުން ކުރިމަތި ވެދާނެ ކަންތައްތަކުގެ ވާހަކަ. ރިޒުގު ދަތިވުން އެއީ ވެދާނެ ގޮތެއް. އޭނާ މި ވަރަށް ހިތްދަތިކޮށް އުޅެން ޖެހުން އެއީ ވެދާނެ ގޮތެއް. ބައެއްފަހަރު މިސާލަކަށް އެކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ދުނިޔެމަތީގަ އެބަ ދިމާވޭ ބައެއްފަހަރު އާއިލާ އެއްކޮށް މި ހަލާކުވެގެން ދިޔުން ނުވަތަ އާއިލާ ރޫޅުން މިފަދަ ކަންތައްތައް ކުރިމަތިވެގެން އެބަ އާދޭ. ހަމަ އެހެންމެ މި އޭގެ ތެރޭގަ އެބަ އާދޭ މި އޭނަގެ މި ވާހަކަ މި މުޖްތަމަޢުގެ މީހުންގެ ފަރާތުން އޭނައާ މެދު ދެކޭ ގޮތް. އެކަހެރިވުން އޭނަ. މުޖްތަމަޢު އެކަހެރިވުން. ނުވަތަ މިސާލަކަށް އޭނައަކީ މީހުން ބަލައިގަންނަ މީހެއް ކަމުގައެއް ނުވޭ. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަށް އެބަ މެދުވެރި ކުރައްވާ. އެހެމަ އެހެން އަދި އެހެމަ އެގޮތަށް މެދުވެރި ކުރާ، އެހެމަ މީގަ އަޅުގަނޑުމެން ވިސްނާންވީ ކަމަކީ މިސާލަކަށް ތިމާ އެކަން ކުރުމުގެ ސަބަބުން މި ތިމާޔަކީ މި މަޝްހޫރު މީހަކަށް ވެދާނެ، އިނގޭތޯ؟ މަޝްހޫރު މީހަކަށް ވެދާނެ. އެގޮތަށް މަޝްހޫރު ވާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން މިސާލަކަށް އެބައޮތްތާ ފެންނަން މި އިންސާނީ ތާރީޚުން ގާރޫނުގެ ހާދިސާ މިސާލަކަށް، ފިރުޢައުނުމެން ކަހަލަ މީހުން. އިނގޭތޯ؟ މިސާލަކަށް އަބޫ ޖަހުލުމެން ކަހަލަ މީސްމީހުން. މިތިބި ފެންނަން ތިބި މީސްމީހުންގެ ވާހަކަ މި ދައްކަނީ. އެކަމު ސުވާލަކީ އެމީހުން މިސާލަކަށް ދުނިޔޭގެ މީހުން އުޅުނުއިރުގަ އެމީހުން އެ ހޯދި ޝަރަފުން ކޮން ފައިދާއެއްތޯ އެމީހުންނަށް ކުރި؟ ފައިދާއެއް ކުރިތޯ؟ ނުކުރޭ. ގެއްލުން ލިބުނީ. އެހެން މީ އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަމަކީ، ދުނިޔޭގަ މިސާލަކަށް ނުބައި ކަމެއްގަ މީހަކު މަޝްހޫރު ވެގެން، ނުބައި ކަމެއްގަ ގޯސް ކަމެއްގަ މީހަކު މަޝްހޫރު ވެގެން އޭނާޔަކަށް ލިބޭނެ އުފަލެއް ނެތް ދުނިޔެއަކު. އަދި ހަމަ މި ޝޭޚް ހަމަ މި އަޅުގަނޑު ހިތަށް އަރަނީ މި އެހެން މީހުން ބައިވެރި ކުރުމުން އެގޮތަށް އެ ވިސްނާ މީހަކީ ހަގީގަތުގަ މި ޝައިޠާނާގެ ރޯލް ކުޅޭ މީހެކޭ ދުނިޔެމަތީގަ. އިނގޭތޯ؟ ޝައިޠާނާ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ މި އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އަމުރަށް ނުކިޔަމަންތެރިވުމުގެ ސަބަބުން ﷲ އޭނަ އިލާހުގެ ރަޙްމަތުން ބޭރު ކުރައްވާ ލަޢުނަތް ލެއްވީމަ، އޭނަ ﷲ ގަންދީ މި ހުވާ ކޮށްފަ، ﷲ ގޮންޖަހާފަ މި ބުނަނީ ތިމަންނަ އިންސާނު މި ނުކިޔަމަންތެރި ބައެއް ގޮތުގަ ހަދާނަމޭ. އިނގޭތޯ؟ އެހެންވީމަ އޭނަ އެމީހުންގެ މި އެކި ދިމަދިމާލުން އެމީހުންނަށް އައިއްސަ އެކި ގޮތްގޮތަށް މި ދިމާކޮށް އެކި ގޮތްގޮތަށް އެމީހުންނަށް ފާފަތައް ޒީނަތްތެރިކޮށް މި ކަންތައްތައް ކުރާނެ. އިނގޭތޯ؟ އެހެންވީމަ އޭނަގެ ރޯލް ކުޅޭ މީހެއް އިނގޭތޯ؟ ފާފައެއް ތިމާ ކުރާ ހިނދުގަ އިނގޭތޯ؟ އޭނަ އެބަ އެނގޭ ތިމަންނަ މި ފާފައެއް ކަމެއް ކުރެވެނީ. އެހެންވީމަ އަނެއްކާވެސް ގޮވާގެން ތިމަންނަ ނަރަކަޔަށް ދަންޏާ ދާނީ ވަލްޢިޔާޛު ބިއްލާހް. އިނގޭތޯ؟ އޭނަ ސަލާމަތްވާނީ ވެސް މުޖުތަމަޢު ދެން ތިބި މީހުން ވެސް ސަލާމަތުން ތިބެގެން ދެއްތޯ؟ އެހެންނޫންތޯ؟ ވިސްނާލަން ޖެހޭ މި ލޮޖިކަލީ ވެސް. އެހެންނޫންތޯ؟ އޭނައެއް ވެސް ސަލާމަތް، އޭނަ އަތުގަ ހިފާނެ މީހަކު ވެސް ހުންނާނީ، އޭނަ އެ ވަޅުގަނޑުން ސަލާމަތް ކުރުމަށް ދެން ތިބި މީހުން ވެސް ސަލާމަތުން ތިބެގެން. އެހެންނަމަވެސް، އޭނަ ދެން ތިބި މީހުން ވެސް ހަމަ އެއްކަލަ ބުނާހެން މި ގެއްލުމަށް މި ދެނީ. އެއީ މި މިސާލަކަށް އޭޑްސް ޖެހިފަ ހުންނަ މީހަކު ނުބައި ފާޙިޝް ޢަމަލުތައް ކުރަމުން މި ދަނީ. އިނގޭތޯ؟ އޭނައަށް އޭޑްސް ޖެހިފަ ހުންނާތީ. އިނގޭތޯ؟ އެހެން މީހުންނަށް ގެއްލުން ދިނުމުގެ ގޮތުން. އެކަހަލަ ކަންތައްތައް އިނގޭތޯ މިއަދު މި ޒަމާނުގަ މި ހިނގަނީ. އެހެންވީމަ ތިމާޔަށް ކުރެވިފައިވާ ފާފައެއް، ނުވަތަ ތިމާ ކުރަން ގަސްތުކުރާ ފާފައެއްގަ، ނުވަތަ ތިމާ ކުރަމުންދާ ފާފައެއްގަ އެހެން މީހުން ބައިވެރި ކުރުމަށް އެއްގޮތަކަށް ވިސްނާގެން ނުވާނެ. އަދި އޭގެ ބަދަލުގަ ތިމާވެސް އެ ފާފައިން ދުރުވުމަށް މަސައްކަތް ކުރަންޖެހޭ. އިނގޭތޯ؟ އެހެނީ ތިމާގެ ރަޙުމަތްތެރިންނަކީ އެއީ ހަގީގަތުގަ ތިމާ ކުރާ ހެޔޮކަންތައްތަކުގަ ބައިވެރި ކުރުމަށް ދެންމެ ޝޭޚް ވިދާޅުވި ފަދައިން އާޔަތުގަ މިވަނީ. އިނގޭތޯ؟ އެހެން މީހުންނަކީ ހަމަ وتعاونوا على البر والتقوى. ދެން އަނެއްކަމަކީ އިނގޭތޯ؟ ތިމާޔަކީ އެ ފާފައިން އެމީހުންނަށް އިރުޝާދު ދިން މީހާ ކަމުގަ ވާނަމަ، އިނގޭތޯ؟ ތިމާ މިދުނިޔެއިން ވަކިވުމަށްފަހުވެސް އެމީހުން އެ ފާފާގެ މާސްޓަރުންނަށް ވެގެން އެކަން ކުރަމުން ދާ ހިނދުގަ ހަމަ އެއްކަލަ ތިމާ މަރުވެފަ އޮންނައިރުވެސް ތިމާގެ އެކައުންޓަށް ހަމަ އެބަ ޖަމާވޭ އިނގޭތޯ އެއްކަލަ ނުބައި ކަމުގެ ފާފަ. ކިހާ ނުރައްކާތެރި ކަމެއްތޯ މިކަމަކީ؟ އެބަހުރި މިކަހަލަ ކަންތައްތައް ހިނގާފަ އިނގޭތޯ؟ ދުނިޔެމަތީގަ އެބަހުރި މީހުން މި ނުބައިކަމުގެ ކްރިމިނަލްސްތައް އުފައްދާފަ އިނގޭތޯ؟ މި ދަނީ މަރުވެގެން. އެކަމަކު އެއްކަލަ މީހާ އެއީ މާސްޓަރ އިނގޭތޯ؟ މަރުވެގެން މިހާރު ވަޅު، މިހާރު އެތައް ޒަމާނެއް ވެއްޖެ އޭނަ މި ފަސްގަނޑު ދަށުގަ އޮންނަތާ. އެހެންނަމަވެސް އޭނަގެ އެކައުންޓަށް ހަމަ ބައިވަރު ހަމަ ނުބައި ކަންތައްތައް ޖަމާވެގެން އެދަނީ. ކިހާ ނުރައްކާތެރިކަމެއް. އެހެންވީމަ މި ވިސްނާލަން ޖެހޭ ކަންތައްތައް ހައްތާވެސް އަޅުގަނޑުމެން މުޖުތަމަޢު ފަސާދަ ކުރުމުގެ ވިސްނުމެއް ގެންގުޅެގެން ނުވާނެ. އިނގޭތޯ؟ އަދި ހަމަ އެފަދައިން މުޖުތަމަޢުގެ ކޮންމެ ފަރުދަކީ، އިނގޭތޯ، މުޖުތަމަޢު ފަސާދަ ވެދާނެ ހަމަ އޭނަވެސް ފަސާދަ ވެއްޖެ. މުޖުތަމަޢަކީ އަފްރާދުން ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ ހަގީގަތުގަ ތިމާގެ ނަފްސު އިސްލާހު ކުރަން. އިނގޭތޯ؟ ތިމާ ކުރަމުންދާ ނުބައި ކަންތައްތަކުން ސަލާމަތްވާން. އަދި އެއާއެކީގަ ތިމާޔަށް ފާފައެއް ކުރެވޭ ހިނދުގަ އެ ފާފައެއް ކިރިޔާވެސް ހަމަ ވައިއެޅޭ ހިސާބުގަވެސް ދަރިއެއްކަމުގަ ވިޔަސް، އަނބެއްކަމުގަ ވީނަމަވެސް، އަދި އެހެން މީހެއްކަމުގަ ވީނަމަވެސް، ހަމަ ކައިރި ނުކުރުން އިނގޭތޯ؟ އަޅުގަނޑު މި ފެނުނު ދުނިޔެމަތީގެ މަންޒަރު، ސިގަރެޓު ބޯ މަންމައަކު ބައްޕައަކު ބޭނުމެއް ނުވޭ ދެއްތޯ އޭނަ ދަރިން ސިގަރެޓު ބޯކަށް. އެއީ އެ ދުނިޔެވީ އުސޫލުން އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އުޚްރަވީ އުސޫލުން ވެސް އަޅުގަނޑުމެން ޖެހޭ ހަގީގަތުގަ މިކަން މިގޮތަށް ގެންގުޅެން އިނގޭތޯ؟ ފާފައެއް ހަށިގަނޑަށް ގެއްލުން ވާނެ އިނގޭތޯ؟ ފާފަތަކުން ގެއްލުން ވާނެ ހަށިގަނޑަށް. މި ހަމަ މި ޢިލްމުވެރިން އެކަންކަން ހަމަ މި އަނެއް ދީނީ އެކި އެކި ދަލީލުތަކުގެ މައްޗަށް ބިނާކޮށް ވިދާޅުވެފައިވާ ކަމެއް. ހަށިގަނޑަށް ގެއްލުން ވާނެ. އަޅުގަނޑުމެންނަށް އެކަން ނޭނގުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ސިކުނޑިއަށް، އަޅުގަނޑުމެންގެ ވިސްނުމަށް، އަޅުގަނޑުމެންގެ ހިތަށް، އަޅުގަނޑުމެންނަށް ހެޔޮކަންކަން ހަމަ މި ކުރުމަށް އެ އޮންނަ ޝައުގުވެރިކަން މި ހުރިހާ ކަމަކަށް އޭގެ ސަބަބުން އަސަރު ކުރާނެ. މި އަޅުމެން ހަމަ ކުށްފާފަ އާއްމު ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ ދެން އަޅުމެންނަށް ހަމަ ދެންމެ މި އެންމެ ފަހުން މި ވާހަކަ ދައްކާލެވުނު ދެ ދާއިރާއަށް ބަލާލާއިރުގަ ވެސް މި ފާފަ ކޮށްފަ އެހެން މީހުން ކައިރި ވާހަކަ ދެއްކުމާ، އަނެއްކާ ފާފަ ކުރުމުގަ އެހެން މީހުން ބައިވެރި ކުރުމާ، ދެން ހަމަ ޝޭޚް މައުމޫން ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް އަޅުމެންނަށް ހާއްސަކޮށް މި ފެންނަ މަންޒަރަށް ބަލާލި ކަމުގަ ވަންޏާމު ބޮޑަށް އަސްލު މަޝްހޫރު ވުމުގެ ވިސްނުމެއްގަ މިކަން މި ކުރަނީ. އަޅުގަނޑު ހިތަށް އަޅުގަނޑު ހަމަ އަޅުމެންނަށް އަޅުގަނޑު ކިޔެވިއިރުގަ ހަމަ އުސްތާޒަކު ބުނެދެއްވި ވާހަކަ ހަމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ. މަޝްހޫރު ވުމަކީ މާ މޮޅު ކަމެއް ނޫނޭ. މަގްބޫލް ވެވޭތޯ މަސައްކަތް ކުރާށޭ. މަޝްހޫރު މީހުން އެބަ ތިއްބޭ ވަރަށް ބައިވަރު މަގުބޫލު ނުވާ. އެކަމަކު ކޮންމެ މީހަކީ މަގުބޫލު މީހަކަށް، މަގުބޫލު ވުމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރެވޭ، ބަލައިގަނެވޭ ކަހަލަ މީހަކަށް ވުމަށް ކަންނޭނގެ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަންޖެހެނީ. އެ ވިސްނުމެއް ނޫން ކަންނޭނގެ އަޅުގަނޑުމެންގެ މި ހުންނަނީ. އަޅުގަނޑުމެންގެ މި ހުންނަނީ މީހުން އެ ވަރަށް ގަޓު މީހެކޭ ބުނެލާނެ ގޮތަށް މަސައްކަތް ކުރެވޭތޯ ކަންނޭނގެ މަސައްކަތް ކުރަނީ. ދެން އަޅުގަނޑުމެން ކުށްފާފަ އާއްމު ކުރުމުގެ ވާހަކަ ދައްކާފަ، އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫގެ ބާކީ ބަޔަށް ދާއިރު، އުގޫބާތް އިތުރުވުމާ ދިމާލަށް ދާއިރުގަ، ކުށްފާފަ ކުރުމާ އުގޫބާތް އިތުރުވުމާ އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫގަ މިވަނީ ގުޅުވާލެވިފަ. މި ކިހާ ވަރެއްގެ ގުޅުމެއް އޮތް ކަމެއްބާ މި ޝޭޚް ނިމާލް، މި ކުށްފާފަ އާއްމު ކުރުމާ، އުގޫބާތް އިތުރުވުމާ، އަދި ކޮން ބާވަތެއްގެ ކުށްފާފަތަކެއްގެ ސަބަބުންބާ އަޅުގަނޑުމެންނަށް އުގޫބާތް މި ކުރިމަތިވަނީ؟ އާދެ، އުގޫބާތަކީ އެއީ މި ހަމަ ފާފައެއް ކަމުގަ ވާނަމަ ކޮންމެ އެ ފާފައެއްގެ ހަމަ މި އޭގެ އުގޫބާތެއް އޮވެދާނެ، އޮންނާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އެ އުގޫބާތް އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑެތިވެގެންވާ އުގޫބާތް ނުވަތަ މި ކަނޑައެޅިގެންވާ މި ހައްދުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ކަންތައްތައް ދުނިޔަވީ އުޤޫބާތްތައް އެބަ ހިމެނޭ، އުޚްރަވީ އުޤޫބާތްތައް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކޮންމެ ފާފަޔަކީ ﷲ އަށް އުރެދުމަށް މި ގޮތުގަ ކުރެވޭ ކޮންމެ ކަމަކީ ވެސް އެއީ ވަރަށް މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން އިނގޭތޯ މާހިރު ވިސްނާ ވަޑައިގެންފަ ވަނީ ފާފާގެ ކުޑަ ބޮޑު މިނަކަށެއް ނޫން. އެއްވެސް ހާލެއްގަ. އިނގޭތޯ؟ މީ ކުދި ފާފައެއްތޯ، މީ ބޮޑު ފާފައެއްތޯ ނަގާ ގެނެސް ވިސްނާލާ، މީ ކުޑަ ފާފައެއް ކަމުގަ ވާނަމަ އަރާގަންނަނީ، ބޮޑު ފާފައެއް ކަމުގަ ވާނަމަ ދޫކޮށް އެގޮތަކަށް ނޫން. އެހެންނަމަވެސް އެބޭފުޅުންގެ ވިސްނުން ހުރީ މި އުރެދެވެނީ ކޮން ފަރާތަކަށްތޯ؟ އިނގޭތޯ؟ މި އުރެދެވެނީ ﷲ އަށޭ، އުރެދެވެނީ ﷲ އަށޭ، ﷲ ގެ އަމުރުފުޅަކަށޭ ނުކިޔަމަންތެރި މި ވެވެނީ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވީނަމަވެސް. އިނގޭތޯ؟ މި ވިސްނުން އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެބަ އެނގޭ ބޮޑެތިވެގެންވާ އުޤޫބާތް ކަނޑައެޅިފަ ވަނީ ހަމަ ބޮޑުވެގެންވާ ފާފަތަކަށް ދީނުގަ އެ ކަންކަމަކީ އެއީ ވަރަށް ބޮޑެތި ކަންތައްތައް. މިސާލަކަށް، ދުނިޔެމަތީގަ ވެސް އޭގެ ހައްދު ކަނޑައެޅިފައިވާ ކަންތައްތަކުގެ ވާހަކަ ނުވަތަ އުޚްރަވީ ގޮތުން ވެސް ބަލާއިރުގަ މި އެފަދަ ކަންތައްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް މި ކައްފާ ތައުބާ ނުލައްވާފި ކަމުގަ ވާނަމަ ގިޔާމަތް ދުވަހު ވެސް އިނގޭތޯ؟ އޭނަޔަށް މި އަނެއް ނަރަކަޔަށް ވަންނަން ޖެހޭ ފަދަ ކަންތައްތަކުގެ ވާހަކަ މި ދައްކަނީ ބޮޑެތިވެގެންވާ އުޤޫބާތް. އެހެންވީމަ މިކަންކަން އޭނަ، މިކަންކަމުގަ އޭނަ އިތުރުވެގެން ދާ މިންވަރަކަށް އޭނަ ކަނޑައެޅިގެންވާ އޭނަ ކުރިމަތިލާން ޖެހޭ އުޤޫބާތް ވެސް ބޮޑުވާނެ. އަދި މިއާ އެކީގަ ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް މީހަކާ ދިމާލަށް ބުނެގެން ނުވާނެ. މި އޭނަ، މި އޭނަ ފާފަ ކުރެވުނީމަ އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓަން ޖެހެނީ އޭނަ އުޤޫބާތް ހައްގުވެގެންވާ މީހެކޭ. އިނގޭތޯ؟ ދީނީ ގޮތުން ބަލާއިރުގަ އެ އުޤޫބާތް އޭނަ ނުވަތަ މިސާލަކަށް ބައެއް ފަހަރަށް އެހެން އިބާރާތަކުން ދަންނަވާ ކަމުގަ ވާނަމަ، ބައެއް މީހުންނަށް ވިސްނިފަ މިނަނީ ފާފައެއް ކޮށްފި ކަމުގަ ވާނަމަ އޭނަ ދީނުން ބޭރުވާނެ. އިނގޭތޯ؟ ބޮޑު ފާފައެއް ކޮށްފި ކަމުގަ ވާނަމަ. އެހެންވެސް ދީނުގެ އުސޫލަކީ ބޮޑު ފާފަ، ދީނުގަ އައިސްފާ ބޮޑެތި ފާފަތައް، މިސާލަކަށް ހައްދު ކަނޑައެޅިފައިވާ ކަންތައްތައް، ވައްކަން ކުރުމާ، ޒިނޭ ކުރުމާ، ރާބުއިމާ، މި ރިބާ ކެއުމާ، މިފަދަ ކަންތައްތައް، މީހުން މެރުމާ، މި ކަންކަމަކީ ވެސް އެކަންކަން އޭގެ ޒާތުގަ އެއީ ހުއްދަ ކަންތައްތައް ކަމަށް ބަލާ ނުގަންނަހާ ހިނދަކު. އިނގޭތޯ؟ ހުއްދަ ކަމެއް ކަމުގަ ބަލާގެން އެކަން ކޮށްފި ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާން ދޮގު ކުރީ. އޭރުން އޭނަ އެކަމުން ހަމަ ދީނުން ބޭރުވެގެން ދާނެ، މުރްތައްދުވެގެން ދާ މީހަކަށް ވާނެ. އެހެންނަމަވެސް، އެކަންކަން މަނާވެފައިވާ ހާލުގަ މިދެންނެވި ދުނިޔެވީ މި ޒީނަތްތެރިކަމުގަ ޖެހިގެން ދުނިޔެވީ ޝުހުރަތު މަޝްހޫރުކަން ހޯދުމަށްޓަކާ މިފަދަ ކަންތައްތައް މި ކުރަނީ ބައެއް މީހުން. އެހެންވީމަ، އެމީހުންނާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ނަޒަރަކީ، އެއީ ހަމަ މި ފާފަވެރި، މި އަނެއް މީހުންނޭ، ދީނުން ބޭރުވެފައި ތިބި ބައެއް ނޫނޭ. އިނގޭތޯ؟ އެގޮތަށް ވިސްނަން ޖެހޭ. ދެން އެމީހުންނާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އަނެއް ނަޒަރަކީ، ދުނިޔެމަތީގަ އެމީހުން ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ތެދުވެރި ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ލައްވާނެ ތައުބާ، އިންޝާﷲ. އިނގޭތޯ؟ ދެން އާޚިރަތަށް އެމީހުން ގޮސް ތައުހީދުގަ އަހުލުވެރިން ކަމުގަ ވާނަމަ، ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ އެއަށް އަމަލުކޮށްފަ ތިބި މީހުން ކަމުގަ ވާނަމަ، ﷲގެ މި މަޝީއަތަށް އެމީހުން ހުށަހެޅޭނެ. މަޝީއަތެއް މި ވަނީ އިލާހުގެ އިރާދަފުޅު. އިލާހު އިރާދަ ކުރައްވާފިނަމަ އެމީހުންނަށް ފާފަ ފުއްސަވާ ދެއްވާ، އެމީހުން ސުވަރުގެ ވައްދަވާނެ. އިލާހު އިރާދަ ކުރައްވާފިނަމަ އެމީހުން ނަރަކަ ވައްދަވާ، އެއިން ހައްގުވެގެންވާ ޢަޛާބު އެމީހުންނަށް ލިބުމަށްފަހުގަ ސަލާމަތްވާނެ ތައުޙީދުގެ އަހުލުވެރިއެއް ކަމުގަ ވާނަމަ. އިނގޭތޯ؟ އެކަމަކު މި އަސްލު ތައުޙީދުގެ އަހުލުވެރިއެއްކަން އެއީ ތިމާއިން އޮޓޮމެޓިކުން ވާ ކަމެއް ނޫން. އިނގޭތޯ؟ އެއީ ތިމާއިން އެނގެންޖެހޭ ކަމެއް. ތިމާއަކީ މި ތައުޙީދު އަހުލުވެރިކަން ތިމާއަށްވެސް އެނގެން ޖެހޭނެ އަސްލު. އިނގޭތޯ؟ ހަމަ ނޭނގި ހަމަ ހުރެގެން ވާ ކަމެއް ނޫން އެކަމަކީ. އެހެންވީމަ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ ތިމާއަކީ މުސްލިމެއްކަން މުއުމިނެއްކަން ތިމާ ކަނޑައެޅިގެން ގަބޫލުކޮށް ހިތުގެ އަޑިން ދީނަށް ލޯބިކޮށް، އިނގޭތޯ؟ ދީނުގެ އަސާސްތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ މީހެއްގެ ފަރާތުން މިފަދަ ކަންތައްތަކެއް ގޮއްސި ކަމުގަ ވާނަމަ، މިކަން އޭނައަށް ލިބިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންގެ ތެރޭ މިފަދަ ކަންތައްތައް ކުރާ މީހުން އިނގޭތޯ؟ މި ބޮޑެތި ޢުޤޫބާތްތަކަށް ހައްގުވެގެންދާ ފަދަ ބޮޑެތި ފާފަތަކަށް ހުށަހެޅިގެންދާ މީހުން އަޅުގަނޑުމެން ވިސްނަންވީ ދީނުގެ ތެރެއިން އެބުރި ރުޖޫޢަވާން އިނގޭތޯ؟ އެހެން ނޫނީ ހަމަ މި ސުވާލުގަ އައިސްފަ މިވާ ފަދައިން ހަމަ އޭނަ ހަމަ ފާފަތައް ކުރަމުންދާ ވަރަކަށް އޭނަ ހައްގުވެގެން އެދާ ޢުޤޫބާތް ހަމަ ބޮޑުވެގެން، ބޮޑުވެގެން ދާނެ އިނގޭތޯ؟ މިހާރު މި ކޯފާޔާ މި ޢުޤޫބާތަކުގެ ވާހަކަ ދައްކާއިރުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކޯފާޔަށް ބިރުވެތިވުމަށްޓަކާ އަޅުގަނޑުމެން މި ރެޔަކާ ދުވާލު މި ކުރާ ފަސް ނަމާދު އިނގޭތޯ؟ އެ ފަރުޟު ފަސް ނަމާދު އަދި އޭގެ އިތުރުން ކުރާ ސުންނަތް ނަމާދުތަކުގަސް ކޮންމެ ނަމާދެއްގަސް އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ އެބަ ދުޢާ ކުރަން މި ކޯފާ ލެއްވިގެންވާ މީހުންނާ މަގުފުރެދިގެންވާ މީހުންގެ ތެރޭގަ އަޅަމެން ނުލެއްވުމަށް އެދި ދުޢާ ކޮށްފަ އެބަ ކޮންމެ ނަމާދެއްގަ ސޫރަތުލް ފާތިޙާ، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. މި އާޔަތުގަ އަޅުގަނޑުމެން މި ކިޔަނީ ކޯފާ ލެއްވިގެންވާ މީހުންނާ މަގުފުރެދިގެންވާ މީހުންގެ ތެރޭގަ އަޅަމެން ނުލެއްވުމަށް އެދި ދުޢާ ކޮށްފަ މި ކިޔަނީ ކޮންމެ ނަމާދެއްގަ އިނގޭތޯ؟ ފަރުޟެއްވެސް ސުންނަތް ނަމާދެއް ވެސް ފަރުޟު ނަމާދެއް ކަމުގަ ވިޔަސް. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް އެބަ ވިސްނަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއެއް އަތުވެދާނެ ކަމަށް ބިރުވެތިވުން އެއީ، ބިރުވެތިވެ ތިބުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. ދެން ޢަޒާބު، މިސާލަކަށް މި ބައެއް ކަންތައްތަކަކީ ވަކިވަކި މީހުންނަށް ކުރިޔަސް އަޅުގަނޑު ދެންނެވިންތާ މި މީހަކު މީހެއްގެ ފަރާތުން މި އެފަދަ މި ކުށްކުރުމާ ފާފަކުރުމަށް ދެމީހުންނަކަށް އޭނަޔަށް މެދުވެރި ކުރައްވާ، ދުނިޔޭގަ މެދުވެރި ކުރައްވާ ކަންތައްތަކެއް އެބަ ހުރޭ. ހަމަ އެހެންމެ އަނެއްބައި ކަންތައްތަކަކީ ކޯފާ ގިނަ ފަހަރަށް އަންނައިރުގަ އަޅުގަނޑުމެން ކޯފާގެ ވާހަކައި ތެރޭ މައިގަނޑު ޖުމްލަ ގޮތެއްގަ އާންމުކޮށް އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ މާނަކުރާ ގޮތުގަ ވެއްޖެ މި އާންމު އެއްޗެއްގެ ވާހަކަ. މާނަޔަކީ މިސާލަކަށް ބަލިމަޑުކަމެއް އެބައޮތްތާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އެބައޮތްތާ މި ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. އެހެންވީމަ މި އާޔަތުގަ އަންގަވާފަސް މި އަންނަނީ މި އިމްތިޙާނު ކުރެވުމަށްޓަކާ މާނަޔަކީ ދެގޮތަކަށް އިމްތިޙާނު އެބަ ކުރައްވާ. އެއްގޮތަކީ އެއްކަލަ އުރެދުމުގެ ތެރޭގަ ތިބި ބަޔަކު ރަނގަޅު ވުމަށް މި މަގެއް މި ދައްކަވަނީ، އެޔަށް ފުރުސަތެކޭ މި ދެއްވަނީ. އަނެއް ގޮތަކީ އޭގެ ތެރޭގަ ހަމަ ރަނގަޅަށް ތިބި ބަޔަކު މި ނެތިވެގެން ހިނގާދާނެ. މާނަޔަކީ އެމީހުން ﷲގެ ރަޙްމަތަށް ދަތުރު ކުރި، ﷲގެ ޙަޟްރަތަށް ދަތުރު ކުރި. އެމީހުންނަކީ މި އެއްކަލަ ކީރިތި ޤުރުއާނުގަ އެބައޮތްތާ އަންގަވާފަ، يا أيتها النفس المطمئنة، ހިތްހަމަޖެހިގެންވާ މި ފުރާނައިގެ ވެރިޔާއޭ. އެހެންވީމަ ހިތްހަމަޖެހިގެންވާ ފުރާނައެއްގެ މީހެއްގެ ވާހަކަޔަކާ، يا ليتني كنت ترابا، ތިމަންނަ ވެއްޔަށްވިނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ ކިޔާ އެހެން ބުނާ ބައެއް. އަދި އަނެއްކާ އަލުން ތިމަންނަ ހެޔޮކަމެއް ކޮށްލާފަ އެނބުރި އަންނާނަމޭ ދުނިޔެއަށް އަނެއްކާ ފޮނުވާ ދެއްވާށޭ، އެގޮތަށް އެދޭ ބަޔަކާ ދެ ބާވަތެއްގެ ބަޔަކު މި އުޅެނީ. އެހެންވީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން އަބަދުވެސް މި އެދެން މި ޖެހެނީ އަޅުގަނޑުމެންނަކީ މި ނަފްސުލް މުޠްމައިންނަ ހިތްހަމަޖެހިގެންވާ ފުރާނައިގެ ވެރިއެއް ގޮތުގަ ވުމަށްޓަކާ މަސައްކަތް ކުރަން މި ޖެހެނީ. އެހެންވީމަ އެގޮތަށް މަސައްކަތް ކުރާއިރުގަ މި ދަންނަވާހެން އެއްކަލަ ކޯފާއިން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ މި ދުޢާ ކުރުމަތީ ދެމިހުރުމާއެކު އަދި ޢަމަލުން ވެސް އެކަން ސާބިތު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. މާނަޔަކީ ހަމައެކަނި ދުޢާއެއް ކޮށްލާފަ ނުވަތަ ހަމައެކަނި އެގޮތަށް ކިޔާލާފަ ނިންމާލުމުގެ ބަދަލުގަ އަދި ޢަމަލީ ގޮތުން ވެސް ތިމާގެ ޢަމަލުން ވެސް އެކަން މި ފެންނަން އެބަ ޖެހޭ. އެކަން ނުފެންނަ ކަމުގަ ވާނަމަ އެ ހަމަ ފޫނެތްފައި ފެން ފުރުން ކަހަލަ ކަމަކަށޭ ވާނީ. ހަމައެކަނި ދުޢާއެއް ކޮށްލާފަ ދެން ހެއްދެވިހާ ނުބައި ނުލަފާ ކަމެއް ކުރަމުން ދުވަނީ. އެހެން ވެއްޖެއްޔާ އަދި އެކީ ދުޢާއަކުން ކުރެވޭނެ ކަމެއް ނެތޭ. އެއަކުން ކުރާނެ ފައިދާއެއް ވެސް ނޯންނާނެ އެ ހާލަތުގަ ވެއްޖެއްޔާ. އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކިދާނެ ގޮތަކަށް މި މައުޟޫ މި އޮތް ގޮތުން ހަމައެކަނި ކުށްފާފާގެ ވާހަކަ ކަމުގަ ވީނަމަވެސް، އުގޫބާތުގެ ވާހަކަ ކަމުގަ ވީނަމަވެސް، އަދި މި ދެބައި އެއްވެގެން ދާއިރުގަ އަދި ވަރަށް ބޮޑަށް ފުޅާވެގެން މި ދަނީ ދާއިރާ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުވެސް ހަމަ ހިތުގަ އުފެދުނު ބައެއް ސުވާލުތައް އަދި ހަމަ ބޭނުންވާ ބައެއް ސުވާލުތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ މިހާރު ހަމަވުމާ އެކީގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ ނިންމާލާ ގަޑި ކައިރިވާތީވެ، މުޅި ޖުމްލަ ގޮތެއްގަ މިއަދު އަޅުގަނޑުމެންނަށް މި ދެކެވުނު ވާހަކަތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް މި ދެކެވުނު ވާހަކާގެ ތެރެއިން މި ބެލުންތެރިންނަށް ދެއްވާނެ މެސެޖެއް ޝޭޚް ނިމާލް. އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ ކޮންމެ ކުށަކީ އޭގެ ޒާތުގަ ހަމަ އޭގެ އަސަރުތަކެއް ހުންނާނެ ކަމެކޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ކިތަންމެ ކުޑަޔަސް އަދި ކިތަންމެ ބޮޑު ކުށެއް ކަމުގަ މި ވިޔަސް އިނގޭތޯ، ކިތަންމެ ކުޑަކުށެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ އެކަން ކޮށްފިކަމުން އަޅުގަނޑުމެން އަސަރުތަކެއް ކުރާނެ. ދެން އަނެއްކާ ބޮޑެތި މި އަނެއް މުސީބާތްތަކާ ކޯފާއަކީ އެއްވެސް ހާލެއްގަ މި އަނެއްހެން ހަމައެކަނި މާއްދީ ގޮތުން ފެންނަން ހުންނަ ކަންތައްތަކެއް ނޫން. އިނގޭތޯ، ތިމާގެ ހިތަށް އަސްލު ދީނީ ގޮތުން އެ ދައްކާ ވާހަކަތައް ތިމާޔަށް ނުވިސްނުން. ނުވަތަ ތިމާ އެއްކަލަ މަންމަޔަށް މި ނަސޭހަތް، މަންމަޔަށް މި ރަޙުމް ކުރަން ނުވަތަ މަންމަޔަށް އިޙްސާންތެރިވާން ތިމަންނަ ދާން ތިމަންނަ ހިތަށް ނޭރުން. އަނބިމީހާއަށް ރަނގަޅަށް މުއާމަލާތް ކުރަން ތިމަންނަ ހިތަށް ނޭރުން. އެވެސް ހަމަ ކޯފާތަކުގެ ތެރޭގަ އިނގޭތޯ. ނަމާދަށް ބަރާބަރަށް ދިޔުމަށް ތިމަންނަ ހިތަށް ނޭރުން. އެވެސް ކޯފާ ތެރޭ. އެހެންވީމަ ފާފަތައް މިދެންނެވި ކޯފާ އަތުވެދާނެ އެކި ގޮތްގޮތަށް. އެ ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދަ. އެހެންވީމަ އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ ކުށެއް ކަމުގަ ވީނަމަވެސް އެކަމުން ދުރުވާން މަސައްކަތް ކުރަމާ ހިނގާށޭ. އިނގޭތޯ؟ އަޅުން ހަމަ މި އަޅުން ދަންނަވާލަން ހިތްވަނީ މި މިސާލަކަށް މި ކުށް ކުރުންމަތީ އަޅުމެންގެ، މި ކުށް ކުރުންމަތީ ދެމިތިބި ބަޔަކު އަޅުމެންގެ ތެރޭގަ ތިބޭނެ. އެހެންވެއްޖިއްޔާ އެ މީހުންނަށް އަޅުން ހަމަ ފޯރުކޮށްދޭން ބޭނުންވާ މެސެޖަކީ ﷲ އަށް ތައުބާވުން އަވަސް ކުރާށޭ. އިނގޭތޯ؟ ތައުބާވުން އަވަސް ކުރާށޭ. ތައުބާ ވުމަކީ، މި ތައުބާ ވުމުގެ އަންގަވާފަ މިއޮންނަ ފުރިހަމަ މިންގަނޑު. މާނައަކީ ތައުބާ ވުމަށްފަހުގަ ހެޔޮ ޢަމަލުތައް ކުރުމަތީ ދެމިހުރުމަކީ، އެއްކަލަ ފާފައިން މީހާ ސަލާމަތްވުމަށް ނުވަތަ ކުރެވިފަ ފާފަތަކުން މީހާ ސަލާމަތްވުމަށް ފަހިވާނެ ސަބަބެކޭ. އެއީ، މި މިސާލަކަށް، މި ކުށެއް ކޮށްފަ، ދެން އެ ހިސާބުން އެކަން ހުއްޓާލި، ހުއްޓާލާފަ ދެން ހެޔޮ ކަންތައްތައް ކުރަން ފެށި. ކޮންމެ ހެޔޮ ކަމަކަށް 10 ދަރުމަ އެބަ ލިބޭތާ. އެހެންވެއްޖެ އެގޮތަށް އޭނަ ހެޔޮ ކަންތައްތައް ކުރުންމަތީ ދެމިހުރީމަ މި ވާގޮތަކީ އޭނަގެ ހެޔޮ ޢަމަލުތައް ގިނަވަނީ. ހެޔޮ ޢަމަލުތައް ގިނަވީމަ އަދި އޭގެ އިތުރުން އޭނަ ގިނަގިނައިން ﷲ ޙަޟްރަތުގަ މި އަސްތަޣްފާރު ކުރަނީ ނުވަތަ ތައުބާވަނީ. އެހެންވެއްޖިއްޔާ އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިޖާބަ ކުރައްވާ އޭނަގެ މި އެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. މާނައަކީ އަޅުގަނޑު މިސާލަކަށް ކޮމްޕިއުޓަރުގަ ޓައިޕް ކޮށްލާފަ، މި ޑިލީޓް ކޮށްލަނީ ނޫންތޯ؟ ހަމަ އެ ޑިލީޓް ކޮށްލިޔަސް އަދި އޭތި ހުންނާނެތާ ރީސައިކަލް ބިންގަ. ރީސައިކަލް ބިންގަ ނުހުންނަ ގޮތަށް ވެސް ޑިލީޓް ކުރެވޭނެ ގޮތް އެބަ ހުރޭތާ. އެހެންވީމަ އެ ރީސައިކަލް ބިންގަ ނުހުންނަ ގޮތަށް ޑިލީޓް ކުރެވޭނެ ގޮތެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މާނައަކީ ގިނަގިނައިން ތައުބާވެ ހެޔޮ ޢަމަލުތައް ކުރުމަތީ ދެމިހުރުމުގެ ނަތީޖާއަކުން އެއްކަލަ ރީސައިކަލް ބިންގަވެސް އެ ކުށް ނޯންނަ ގޮތަށް. އިނގޭތޯ؟ އެ ނޯންނަ ގޮތަށް އޭތި ފުހެވިގެން ދާނެ. މާނައަކީ، މި ޤިޔާމަތް ދުވަހުގަ ހިސާބު ކިތާބު ބެއްލެވޭ ދުވަހުގަ އޭނަ އެކަން ކުރިކަން އޮންނާނެ. އެހެންނަމަވެސް، އެޔަކުން އޭނައަކަށް ޢަޒާބެއް ނުލިބޭނެ، އެ ފުރިހަމަ ތައުބާއަކަށް ތައުބާ ވެވިފައި ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އަޅުގަނޑުމެން މާޔޫސް ވެގެނެއް ނުވާނެ. އެހެންވީމަ އެ މާޔޫސް ކަމެއް ނެތި ﷲ އަށް ކުއްތަންވެ ދުޢާ ކުރީމާ، ﷲ ރަޙްމަތުން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެ ކިތަންމެ ބޮޑު ފާފައެއް ކަމުގަ ވިޔަސް، އިނގޭތޯ؟ ކިތަންމެ ބޮޑު ފާފައެއް ކަމުގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުއްސަވާ ދެއްވާނެ. އެގޮތުގަ އެ ހެޔޮ ޢަމަލުތަކުމަތީ ދެމިހުރެ ތައުބާވެގެން އެގޮތުގަ ދެމިހުރެއްޖެ ކަމުގަ ވަނީ ނަމަ. މީ ހަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ދެބޭފުޅުން ތި ހިއްސާކޮށްދެއްވީ. އެހެންކަމުން ހަމަ ވަރަށް ބޮޑަށް ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ތި ދެއްވި މަޢުލޫމާތަށްޓަކާ ޝުކުރު ދަންނަވަން. އަދި މިއަދު އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ މި ވާހަކަ ދައްކާލީ ކުށްފާފަ ޢާއްމުކުރުމަކީ ޢުޤޫބާތް އިތުރުވާ ކަމެކޭ. އަޅުގަނޑުމެންނަށް ހަމަ ދެ ޝޭހުން، ޝޭހު މައުމޫން އަދި ޝޭހު ނިމާލް އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމައަށް މި ދާއިރާގެ ތެރޭގަ ހިއްސާކޮށްދެއްވި މަޢުލޫމާތުތައް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ޕްރޮގްރާމަކަށް ވީ ކަމަށް. އަދި އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އާއްމު ގޮތެއްގަ ހަމަ މިހާރުގެ މި ހާލަތާ ގުޅިގެން ހަނދުމަފުޅުކޮށް އަރުވާ ބައެއް ކަންތައްތައް ތިޔަބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވާނަން. މި އަޅުގަނޑުމެން އަދިވެސް އުޅެމުން މިދަނީ އާއްމު ހާލަތެއްގަ. އަޅުގަނޑުމެންގެ ހާލަތު ވަކި ރަނގަޅުވަމުން ދާތަނެއް އަޅުގަނޑުމެންނަކަށް ފެނިގެނެއް ނުދޭ. ބައެއް ދުވަސްދުވަހުގެ އަދަދުތައް އިތުރުވެގެން ދާ މަންޒަރު މި ފެންނަނީ. އެހެންކަމުން އަޅުގަނޑުމެން އާއްމު ހާލަތަކަށް ރުޖޫޢަވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ އަދާކުރަން އެބަ ޖެހޭ ވަރަށް ފުރިހަމައަށް. އަދި އަޅުގަނޑުމެންނަށް ލުއިތަކެއް ދެވިގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، އެ ލުއިތަކުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ، އެންމެ ފުރިހަމަ ގޮތުގަ ހިފަން އެބަ ޖެހޭ. އެއީ ލުއިތައް ހިފާ އިރުގަ، އެއީ ކޮންމެހެން ތިމާ ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ވަނީ ނަމަ ނޫނީ އެކަމެއް ނުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދިވެސް ބޭރަށް ވަޑައިގަންނަވަން ޖެހޭ، ވަޑައި ނުގެން ބޭރަށް ވަޑައި ނުގަތުމާ، ގޭގަ މަޑުކުރެވުމާ، ބޭރަށް ނުކުމެ ވަޑައިގެން ކަމުގަ ވީ ނަމަވެސް މާސްކް އެޅުމާ، ރައްކާތެރިކަމުގެ ގޮތުން މި އަޅަން ޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް ހަމަ ހަނދުމަފުޅުކޮށް އަރުވަން. އޭގެ އިތުރުން ގައިދުރުކަން އަޅުގަނޑުމެން ބަހައްޓަން މި ވާހަކަ މި ދައްކަނީ އަބަދުވެސް އެކަކު އަނެކަކާ ދޭތެރޭގަ މި ހުންނަން ޖެހޭ ދުރުމިން. އެ ބަހައްޓައިގެން މަގުމަތީގަ އުޅުނު ކަމުގަ ވީ ނަމަވެސް، އަދި އެހެން ތަނަކަށް ދިޔަ ކަމުގަ ވީ ނަމަވެސް އަޅުގަނޑުމެން އެކަންކަމަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އަދި އިރާދަކުރެއްވިއްޔާ މާދަމާ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާގެ ހޯމަ ދުވަހު މީގެ ހަމަ އާ ޕްރޮގްރާމަކާ އެކީގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން އާ މައުޟޫޢަކާއިގެން އިރާދަކުރެއްވިއްޔާ ބޭނުންތެރި މައުލޫމާތުތަކާ އެކީގަ. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީވެސް ހަމަ އެންމެހާ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.